އަޑެއް ނީވޭ އިނގޭތޯ އަދިއެއް. މީތި. މިކޮޅު. މި މިއުޓްކޮށްގެންނޭ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 235 ވަނަ ރަސްމީ އާއްމު ޖަލްސާއަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ކޯރަމަކީ 10. ޖަލްސާ ބައިވެރިވެވަޑައިގަންނަވަނީ 15 ބޭފުޅުން. އެހެންވީމަ ޖަލްސާގެ ކޯރަމް ހަމަވާތީ އަޅުގަނޑު ޖަލްސާ ކުރިއަށް ގެންދާނަން. އެކެއް، އެޖެންޑާ އިއްވުމާއި ފާސްކުރުން. 4 ފެބްރުއަރީ 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 232 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. ތިނެއް، އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ، 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ކުރި ކައުންސިލްގެ ރަސްމީ އާއްމު ބައްދަލުވުން ބާއްވާނެ ގަޑި ކަނޑައެޅުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ، މާލިއްޔާ ޖޫރިމަނާ އަރާފައިވާ ކުލި މާފު ކުރުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. ފަހެއް، ކައުންސިލަރ އިބްރާހިމް މުޙައްމަދު ހުށަހަޅާ މައްސަލަ، މާލެ ސިޓީ މާލޭގަ އިމާރާތްކޮށްފައިވާ ސިނަމާލެ ފްލެޓްތަކާއި މާލެހިޔާ ފްލެޓްތަކުގެ ތެރެއިން އެކި އެކި ސަބަބުތަކާ ހުރެ ކުއްޔަށް ދައްކަންޖެހޭ ފައިސާ ނުދެއްކި ލަސްވުމުގެ ސަބަބުން ބައެއް ފަރާތްތަކުން ޖޫރިމަނާ ގޮތުގަ ދައްކަންޖެހޭ ފައިސާ މާފުކޮށްދެއްވުމަށް ކައުންސިލުގަ އެދިފައި ވުމުން އެކަން ކޮށްފައިވާތީ، ކުރިން ޖޫރިމަނާ ފައިސާ މާފުކުރި ފަދައިން މިހާރު އެ ފްލެޓްތަކުގެ ޖޫރިމަނާ ގޮތުގަ ދައްކަންޖެހޭ ފައިސާ މާފުކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުން. ހައެއް، ރިޔާސަތުން ދަންނަވާލަން ބޭނުންވާ ވާހަކަ ދަންނަވާލަން. އެހެންވީމަ މި އެޖެންޑާ ފާސްކުރުން ހުށަހަޅަން. ޑެޕިއުޓީ މޭޔަރ އަރީޝް. ޝުކުރިއްޔާ. އަޅުގަނޑު ހިތުން އެޖެންޑާ ނަންބަރު 4ކާ އެޖެންޑާ ނަންބަރު 5ގަ މިއޮތީ އެކައްޗެއްކަން އަޅުގަނޑަށް ފާހަގަވާތީވެ، އެޖެންޑާ ފާސްކޮށްލުމުގެ ކުރިން އެޖެންޑާ ނަންބަރު 4ގަ ލާފައި އިނގޭތީ އަޅުގަނޑު އުނިކުރަން އެދެން އިނގޭތޯ. އެ އަޅުގަނޑު ބޭނުންވާ. ޝުކުރިއްޔާ. އާދެ، އެ އައިޓަމް އުނިކޮށްލާފަ އެޖެންޑާ ފާސްކޮށްލަން. ދެން އަޅުގަނޑު އެއްޗެއް ހުށަހަޅަން ވެގެން. އައިމަން އާދެ. މިނިސްޓްރީ އޮފް ސްޕޯޓްސުން އަނެއް މިކޮޅުން އޮބެ މި ވިލިމާލެ އިންޑޯ ސްޕޯޓްސް ކޮމްޕްލެކްސްއެއް އަޅަން ހުށަހަޅާ. އަޅުގަނޑު ބޭނުން އޭތި މި އަނެއް އެޖެންޑާ ކުރަން 72 ގަޑި ކުރިން ދާން ޖެހޭނެ މިހާރު އެއްޗެއް އައިސް ހުރީމަ އަޅުގަނޑުމެން ދާނެ. ދެން އަނެއް ދުވަހަކަށް އެއްޗެއް މިކޮޅަށް އައިސް ހުރީ އަޅުގަނޑުމެން ދާދޭނެ. މިހާރު އިން ގޮތުން ޖެނެރަލް ގަވާއިދު ބުނާ ގޮތުން ލެވޭ މިހާރު އޭރު މިތަނުގައި ގޮތަށް ނިންމާފަ ތި. އަޅުގަނޑު ބޭނުމޭ ދާން. އެހެންނަމަވެސް މި ބައެއް ބޭފުޅުން މައްސަލަ ޖައްސާ ކަމަށް. ސޯ ރައްޔިތުންނާ ގުޅުންހުރި ކަންތައްތަކުގަ އަޅުގަނޑު ބޭނުން ދާން. އެހެނަސް ދާއިރަށް އަޅުގަނޑު މި ގަވާއިދާ ހިލާފަށް ކަމެއް ކުރަނީ މި ބޭފުޅުން ބުނާތީ. އަޅުގަނޑު ގަވާއިދާ އެއްގޮތަށް ކަންތައް ކުރާ މީހެއްވީމަ އެކަން މި ގޮތުން ކުރެވޭނެ. ޝުކުރިއްޔާ. ތެންކް ޔޫ. އެހެންވީމަ މި ދެ އައިޓަމަކީ އެއްކަމަކާ ގުޅޭ ދެ އައިޓަމަށް ވާތީ އެޖެންޑާ 4އިން އަޅުގަނޑު އުނިކޮށްލާފަ މި އަނެއް އެޖެންޑާ ފާސްކުރުން ހުށަހަޅަން. އެޖެންޑާ ފާސް އިނގޭ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އެޖެންޑާ އައިޓަމް 2އަކަށް ގޮސްލާނަން. 4 ފެބްރުއަރީ 2026 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 232 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ ޔައުމިއްޔާ ފާސްކުރުން ހުށަހަޅަން. ޔައުމިއްޔާ އިއްތިފާޤުން ފާސްވި. ޝުކުރިއްޔާ ސައިފް. ކައުންސިލަރ އިބްރާހިމް މުޙައްމަދު ހުށަހަޅާ މައްސަލަ، މާލެ ސިޓީ މާލޭގަ އިމާރާތްކޮށްފައިވާ ސިނަމާލެ ފްލެޓް. ސޮރީ. ދައްކަމު ދެން. އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ، 1447 ވަނަ އަހަރުގެ ރަމަޟާން މަހު ކައުންސިލްގެ ރަސްމީ އާއްމު ބައްދަލުވުން ބާއްވާނެ ގަޑި ކަނޑައެޅުމާމެދު މަޝްވަރާ ގޮތެއް ނިންމުން. މީތި މި ރޯދަ މަހަށް ކުރިން އެއްވެސް މި ކޯރަމް ހަމަނުވާތީ ބައްދަލުވުންތައް ނުބޭއްވޭތީ މި ބާއްވާ ހަމަ އޮތީ. އަޅުގަނޑު ހުށަހަޅަން މި ބާއްވާ 10 ޖަހާއިރު ހުށަހަޅާ ގޮތަށް. 10 ޖަހާއިރު ބާއްވާ ގޮތަށް. ތާއީދު. ކުރީ އަހަރުތަކު އާއްމުކޮށް 10 ޖަހާއިރު ބާއްވަނީ. މި ކުރީ އަހަރުތަކެކޭ އެއްފަދައިން ހަމަ ކައުންސިލް ޖަލްސާތައް އަނެއް ކޮންމެ ބުދަ ދުވަހެއްގަ 10 ޖަހާކަށް ބާއްވާ އަޅުގަނޑު ހަމަ ތާއީދު. ދެން އަޅުގަނޑު ބުނެލަން އޮތީ އަދި އެއްވާހަކައެއް. ނިމިދިޔަ ޖަލްސާ ހަމަ ކޯރަމް ހަމަވެފަ މިތާ އޮއްވައި ކެންސަލް ކުރި ޖަލްސާ. އެ ހަމަ މިތަން ފެންނަން ވީޑިއޯތަކުން ފެންނަން ހުރި އެއްޗިއްސާ މި ހުރި އެއްޗިއްސަށް ބަލާލުމުން ކޯރަމް ހަމަވެފަ އޮއްވައި ހަމަ ޖަލްސާ ކެންސަލް ކުރި ހަމަ. ޝުކުރިއްޔާ. ދެން އިދާރީ ޑެސްކުން އަޅުގަނޑަށް ލަފާދޭ ގޮތަކަށް އަޅުގަނޑު މި އަމަލު ކުރަމުން މިދަނީ. އަޅުގަނޑަށް އިދާރީ ޑެސްކުން ބުނެފަ މިވަނީ ކޯރަމް ހަމައެއް ނުވޭ. އެހެން އެގޮތަށް އަމަލުކޮށް ފެންނާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަނެއް އިދާރީ ޑެސްކުން މިހާރު އަޅުގަނޑަށް އަންގާނެ މީ ހަމަތޯ ނޫންތޯ. އެގޮތަށް ހަމަ ނުވާ ކަމަށް އެނގުމުން އެކަން ހިނގާފަ ދެން ހުރިހާ މި ގަޑިތަކެއް ބަލާފަ މިކޮޅުގަ އެބަ އިންވެސްޓިގޭޝަން ރިޕޯޓް ހަދާފަ އެބަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އެހެންވީމަ، މި ކޮންމެ ބުދަ ދުވަހެއްގެ 10 ޖަހާއިރު މި ކައުންސިލް ޖަލްސާތައް ބާއްވާ ގޮތަށް މި ސައިފް ތާއީދު ކޮށްފަ ވާތީ ހުށަހަޅަން ފާސްކޮށްލަން. ތާއީދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފާސްވެގެން. އެޖެންޑާ އައިޓަމް 4 އިނގޭތޯ. 5، 4 އުނިކޮށްފަ ވާތީ. 4، 5. މާލެ ސިޓީ މާލޭގަ އިމާރާތްކޮށްފައިވާ ސިނަމާލެ ފްލެޓްތަކާއި މާލެ ހިޔާ ފްލެޓްތަކުގެ ތެރެއިން އެކިއެކި ސަބަބުތަކާ ހުރެ ކުއްޔަށް ދައްކަންޖެހޭ ފައިސާ ނުދެއްކި ލަސްވުމުގެ ސަބަބުން ބައެއް ފަރާތްތަކުން ޖޫރިމަނާ ގޮތުގަ ދައްކަންޖެހޭ ފައިސާ މާފުކޮށްދެއްވުމަށް ކައުންސިލުގައި އެދިފައި ވުމުން އެކަން ކޮށްފައި ވާތީ، ކުރިން އެ ޖޫރިމަނާ ފައިސާ މާފުކުރި ފަދައިން މިހާރު އެ ފްލެޓްތަކުގެ ޖޫރިމަނާ ގޮތުގަ ދައްކަންޖެހޭ ފައިސާ މާފުކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުން. އަޅުގަނޑު މީގެ ތެރެއަށް މި އަނެއް ވިލިމާލޭގަ ހުރި ފްލެޓްތައް އެޑްކޮށްލަން ބޭނުންވޭ އަސްލު. އެޑްކޮށްލާ. ދެން މިކަމުގަ މި އަޅުގަނޑުމެން ވާނީ މި އަޅުގަނޑުމެން ސިޓީއެއް ފޮނުވިން މި ފިނޭންސް މިނިސްޓްރީއަށް. ސިޓީގެ ޖަވާބެއް އެބަ އަޅުގަނޑުމެންނަށް ލިބިފަ. ސިޓީ ކޮ. އަނެއް ފިނޭންސް މިނިސްޓްރީ އަޅުގަނޑުމެން ސިޓީއެއް ފޮނުވި މި ކުލިތައް މާފުކުރަން. ފޮނުވީމަ މި ފިނޭންސް މިނިސްޓްރީން އެބަ އަޅުގަނޑުމެންނަށް ލަފައެއް ދީފަ މި މީގަ އޮންނަނީ މިގޮތަށް ހުންނަ މި ކުލި މާފު ކުރުމަކީ މާލެ ސިޓީ ކައުންސިލުން ކުރެވޭނެ ކަމެކޭ ގާނޫނީ ގޮތުން. އެހެން އަޅުގަނޑުމެން ފްލޯއިން މިކަން ފާސް ކުރެވޭނެ އަޅުގަނޑުމެންނަށް. އެހެން އަޅުގަނޑުމެން އެހެން އެ ސިޓީ އެބަ މޭޔަރ ޝުކުރިއްޔާ. ކީއްވެ އަޅުގަނޑަށް އަސްލު އަޅުގަނޑު ދާއިރާގެ އެކީ އަޅުގަނޑަށް މި ސިޓީ އަޅުގަނޑަށް ނުދެއްކި؟ ފުރަތަމަ ކަމަކަށް އެ ސިޓީ އަޅުގަނޑަށް ކީއްވެ ނުދެއްކީ؟ ދެވަނަ ކަމަކަށް ކީއްވެގެން ނިންމާފައި ނިންމުމެއްގެ މައްޗަށް މާލެ ސިޓީ ކައުންސިލުން ސިޓީތަކެއް ފޮނުވި ރައްޔިތުން އަތުން ފައިސާ ހޯދަންށޭ ކިޔާފަ އަމައުންޓްތަކެއް ޖަހާފަ؟ ކީއްވެގެން ސެކްރެޓަރީ ޖެނެރަލް ސޮއިކޮށްފަ ހުރި ސިޓީތަކެއް ކީއްވެގެން ރައްޔިތުންނާ ހަމަޔަށް ދާންވީ؟ މާލެ ސިޓީގެ މޭޔަރަކަށް އިން ބޭފުޅާ ނުބެލުނީމެއްނު އެވަރު ވާން އެ ޖެހުނީ. އަޅުގަނޑު ވަރަށް އިހުތިރާމް ކުރާ ބޭފުޅެއް އާދަމް އާޒިމްއަކީ. ދުވަހަކުވެސް ވާހަކައެއް ނުދައްކަން މިގޮތަކަށް. އެކަމު މަޖުބޫރު އަޅުގަނޑަށް މިހާރު މި ވާހަކަ ދައްކަން. މި ސިނަމާލެ ހަތަރަކަށް އިނީ އޯލްރެޑީ މާފު ދެވިފަ. އެއީ ކައުންސިލް ތެރެއިން ކުރަންޖެހޭ ކަންތައްތައް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ހުންނެވިއިރުގަ ނިންމަވާފަ. ކައުންސިލް ފްލޯއިން ނިންމީ ހުރިހާ ފްލެޓްތަކަކަށް ޖޫރިމަނާ މާފު ދޭން. ނިންމާފަ ކައުންސިލުން ކުރަންޖެހޭ ކަމެއް މީ ފިނޭންސަށް ސިޓީ ޖެހުން. އެހެންވީމަ އެގޮތުން ފިނޭންސަށް ސިޓީ ޖެހިއިރުގަ ފުރަތަމަ މި ފެއްޓީ ސިނަމާލެ ހަތަރަކަށް. އެހެންވީމަ ސިނަމާލެ ހަތަރަކަށް މާފު ދެވުނީ. އެބައި އެހިސާބަށް ވެފަ އޮއްވާ ސިނަމާލެ އެކެއް ދޭއް ތިނެއްގެ ބޭފުޅުންނަށް ފަހުން މޭޔަރު ވަޑައިގެން އެ ކަމާ ހަވާލުވެފަ، މޭޔަރު ކަމާ ހަވާލުވެފަ ނުބަލާ މިތަނުން ސިޓީތަކެއް ފޮނުވި ހުރިހާ ބަދުނާމެއް އަޅުގަނޑުމެންގެ ބޮލުގަ، މެޖޯރިޓީ އޮތް ޕީއެންސީގެ ކައުންސިލަރުންގެ ބޮލުގަ. މި ވަރަށް، ވަރަށް ދެރަކޮށް މޭޔަރު ކުރި ކަމެއް. މީގެ މީތި ހަގީގަތް އެނގެން އެބަޖެހޭ. އަޅުގަނޑު މީތި އެޖެންޑާ ކުރަން ވެސް މި އަނެއް ފޮނުވިތާ އެތައް ދުވަހެއް. ދެން އިއްތިފާގުން އަޅުގަނޑު އުމުރާ ފުރަން ޖެހިގެން ފުރި. އަދި ކިރިޔާ މީތި މި އައީ. މިހާރު ކައުންސިލް ފްލޯއަކުން މާފެއް ނުދެވޭނެ. މީ އޯލްރެޑީ ނިންމާފަ އޮތް އެއްޗެއް. ރައީސް ހުންނެވިއިރުގަ ކައުންސިލް މީތި ނިންމާފަ އޮތް އެއްޗެއް މީ. ޑެޕިއުޓީ ޖަވާބެއް ދީފަ އަޅުގަނޑު ކުރިއަށް ދާން. އެސްޖީގެ ފައިނޭންޝަލް ކޮންޓްރޯލަރ، އެސްޖީ ޖަވާބެއް ދެއްވާނެ. މި އޭރުގަ ސިޓީތައް ފޮނުވިފައި ހުރީ، އަނެއް މިތަނުގަ ފެންނަން ހުރި ލިޔެކިޔުންތަކުން އަނެއް ކައުންސިލަރ ފާހަގަކުރެއްވިހެން އެ ފްލެޓަށް އިނީ މާފުކޮށް ކުރެވިގެން ފިނޭންސް މިނިސްޓްރީން ސިޓީ ލިބިފަ. އެހެންވެ އޭރު އެގޮތަށް ސިޓީ ފޮނުވިފަ އޮތީ. ދެން އަނެއް މިފަހުން އަޅުގަނޑުމެން އެއްކަލަ ހިނގި މުއާމަލާތެއްގަ 13 ޖެނުއަރީން ފެށިގެން އަނެއް މި އަޅުގަނޑުމެންނަށް މީގެ އިންސްޓްރަކްޝަނެއް ލިބިފަ އިނީ. ދެން މާލިއްޔަތު ގަވާއިދުގަ ސްޕެސިފިކްކޮށް ބަޔާންކޮށްފަ އެބައޮތް މިހާރު އަނެއް މި ކައުންސިލް ފްލޯއިން ޖޫރިމަނާ މާފު ކުރެވޭނެ ކަމަށް. އެހެންވެގެން އަޅުގަނޑުމެން އެގޮތަށް އަނެއް މި އަމަލު ކުރެވިފަ އިނީ. އިނގޭތޯ؟ އެހެންވެ އޭރު އެގޮތަށް ސިޓީ ފޮނުވިފަ އޮތީ. ދެން އަނެއް މިފަހުން އަޅުގަނޑުމެން އެއްކަލަ ހިނގި މުއާމަލާތެއްގަ 13 ޖެނުއަރީން ފެށިގެން އަނެއް މި އަޅުގަނޑުމެންނަށް މީގެ އިންސްޓްރަކްޝަން ކައުންސިލަރ އިބްތިޔާޒް. ދެން މާލިއްޔަތު ގަވާއިދުގަ އަޅުގަނޑުމެން މާ ކުރިން ނިންމާފަ މާފު ދީފަ އޮތް އެއްޗެކޭ. އަޅުގަނޑުމެން އެބަޖެހޭ އަދި ފިނޭންސް މިނިސްޓްރީއަށް ސިޓީއެއް ވެސް ފޮނުވަން. މިހާރު ސިނަމާލެ ހަތަރަކަށް ވެސް ފޮނުވީނު. އަޅުގަނޑުމެން ހުރިހާ ޕޭޕަރ ވޯކްސްއެއް ނިންމީނު. ފްލޯއިން ފާސް ކުރީނު މާފު ކުރާ ގޮތަށް. އަނެއްކާ އެހެން ބޭފުޅަކު މީގެ ކްރެޑިޓް ނަގަން އުޅޭހެން އަޅުގަނޑަށް ހީވަނީ. މީ އޯލްރެޑީ ނިންމާފަ އޮތް އެއްޗެކޭ. ދެން މާލިއްޔަތު ގަވާއިދު އޭރުގަ ނިންމާފަ އޭރު ސިޓީ ފޮނުވާފަ އިނީ ހަމައެކަނި ސިނަމާލެ ހަތަރުވަނަ ފްލެޓަށް. އެކަނި. ރަނގަޅޭ އެސްޖީ ސިނަމާލެ ހަތަރަކަށް އެ މާފު ދޭން ފޮނުވީ ވެސް ސިޓީ ކައުންސިލުން. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ފްލޯއިން ނިންމާފީމޭ ހުރިހާ ޕޭޕަރ ވޯކްސްއެއް ނިންމީނު. ދެން މީގެން އަޅުގަނޑުމެންގެ ލީގަލްއުން މި ހަދަން ޖެހޭ ލިޔެކިޔުންތައް ހަދާ ފޮނުވަންށޭ ޖެހޭނެ. ކޮންމެ ފުލެޓަކަށް ވަކިން ލިޔުން ފޮނުވީމޭ ބޭފުޅުން މާފު މި ދެއްވަނީ. އެސްޖީ. ފުރުސަތަކަށް އެދެން. މި އިމާދު އަނެއް ދަންނަވާފާންތޯ ކޮން ތަންތަނެއް ކުލިތޯ މި އަނެއް މީރާއިން ބަލައިގަންނަނީ، ކޮން ތަންތަނެއްގެ ކުލިތޯ މިތަނުން ބަލައިގަންނަ ގޮތަށް މިހާރު ހުރީ؟ ދެތަނަކު އެބައުޅޭ، ކުލި ބަލައިގަންނަ ދެތަނެއް އެބައުޅޭ. މި ވަރަށް ކޮމްޕްލިކޭޓް އޮންނަ ކަމެއް މިކަމަކީ. އިމާދު ވިދާޅުވެ. ޝުކުރިއްޔާ މޭޔަރ، ޝުކުރިއްޔާ ހުރިހާ ކައުންސިލް މެމްބަރު. އަޅުގަނޑު މިތަނަށް އައިސް މި ފްލެޓްތަކުގެ މައްސަލަ މި ކޮންމެސް ވަރަކަށް ދިރާސާ ކޮށްލިއިރު އަޅުގަނޑަށް ފާހަގަވަނީ މި މާލެ ސިޓީގަ މި އަޅުގަނޑުމެންނަށް ރެކޯޑްސުން ފާހަގަވަނީ 128 ފްލެޓެއް އެބައުޅޭ މާލޭގަ، 33 ފްލެޓެއް ވިލިމާލޭގަ އުޅޭ. ދެން މީގެ މި އިދާރާއަށް މި ފައިސާ އަދާކުރާ ކަމަށް މި އިދާރާއިން އަޅުގަނޑަށް މައުލޫމާތު ސާފުވީ ގޮތުގަ މި އިންނަނީ މާލެ ސިޓީ ކައުންސިލަށް ކުއްޔާ މެއިންޓެނަންސް ފީ ދައްކާ ކަމަށް މި ބުނަނީ މީގެ ތެރެއިން 66 ފްލެޓެއްގެ ވާހަކަ. ދެން ބާކީ ހުރި 62 ފްލެޓެއްގެ ކުއްޔާ މި މެއިންޓެނަންސް ފީ އަދާކުރަމުން މިދަނީ މިހާރު މީރާގެ އިދާރާއެއް ކަމަށް ވަނީ. މިގޮތުން އަނެއް މި 2026 ޖެނުއަރީގެ ނިޔަލަށް އަޅުގަނޑުމެން ބެލި ބެލުމުގަ ސިނަމާލެ 1، 2، 3، 4، އަދި މާލެ ހިޔާ 1، މާލެ ހިޔާ 2، ކުލި އަދި މެއިންޓެނަންސް ފީ އަދި ޖޫރިމަނާގެ ގޮތުގަ މިހާރު ނުލިބި މި އިދާރާއަށް ވާކަމަށް އަޅުގަނޑުމެންގެ ހިސާބުތަކުން މިދައްކަނީ 25.91 މިލިއަން ރުފިޔާ. ދެން މީގެ ތަފްސީލަށް ބަލާލާއިރުގަ އަޅުގަނޑަށް ފާހަގަވަނީ މީގެ ތެރެއިން ކައުންސިލަށް ނުލިބޭ ފައިސާގެ 86% ހިއްސާ މި ކުރަނީ ހަމަ ކުލީގެ ގޮތުގަ މިތަނަށް ލިބެންޖެހޭ ފައިސާގެ ގޮތުގަ. ދެން މިކޮޅުގަ މި ފްލެޓްތައް އަމިއްލަ ކުރަން ހުޅުވާލާފަ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ މިއިންނަނީ 26 އޮގަސްޓް އެއީ މި ޑެޑްލައިނެއް ކަމަށް ބަލާފަ ސެޕްޓެމްބަރުން ފެށިގެން، 2004ގެ ސެޕްޓެމްބަރު މަހުން ފެށިގެން ފްލެޓްތައް އަމިއްލަ ކުރަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް އެ ފުރުސަތު ހުޅުވާލާފަ އިންކަން. ދެން އެގޮތުން މި ދަރަނީގެ ބައި ކިޔާ ދެން އަޅުގަނޑަށް މިކޮޅު މައުލޫމާތު މިދަނީ އެބޭފުޅުން އެ ކެޓަގަރައިޒް ކޮށްފަ މިއިންނަނީ ދަރަނީގެ ބައޭ ކިޔާފަ. ދަރަނީގެ ބައި ގޮތުގަ އެ މުއްދަތަށް 2.74 މިލިއަން ރުފިޔާ މާލެ ސިޓީ ކައުންސިލަށް ނުލިބި އެބައުޅޭ. ދެން އޭގެ ތެރެއިން މި 22.37 މިލިއަން ރުފިޔާ މި ފްލެޓްތަކުގެ ކުލީގެ ގޮތުގަ ލިބެން ޖެހޭ އެއްޗެއް. ދެން މެއިންޓެނަންސް ފީގެ ގޮތުގަ 2.23 މިލިއަން ރުފިޔާ. އަދި އެ މުއްދަތަށް ޖޫރިމަނާގެ ގޮތުގަ 1.35 މިލިއަން. ދެން އަޅުގަނޑުމެން މި އިދާރާގެ މި ފައިނޭންސް ޓީމާ އެއްކޮށް މި ކުރެވުނު މަސައްކަތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ މި އިދާރާގެ މި ސަރކިއުލާސްތަކާ އަދި ސިޓީތަކެއް މެދުވެރިކޮށް، މި ޖޫރިމަނާގެ ފައިސާ އަޅުން ކުރިން މި ދަންނަވާލި 1.35ގެ ޖޫރިމަނާގެ ފައިސާ ކުރިން މާފް ކޮށްފަ އެބައޮތް. ދެން ކުރީގެ މަރުހަލާތަކަށް ބަލާލާއިރުގަ މާލިޔަތު ގަވާއިދަށް މި ކައުންސިލްތައް އުފެދުމާ ގުޅިގެން މާލިޔަތު ގަވާއިދަށް މިއޮތީ އިސްލާހެއް ގެނެއްސަ. އެއީ ދައުލަތަށް ލިބޭ އާމްދަނީގެ މި ޖޫރިމަނާ މާފްކުރުމުގަ ކައުންސިލްތައް މި އިންނަނީ މި އިސްތިސްނާވެފަ ކައުންސިލް ފްލޯއިން ނިންމާ ގޮތަށް. އެ މާލިޔަތު ގާނޫނުގެ 12.14 ވަނަ މާއްދާގަ މިކަން ބަޔާންކޮށްފަ މި އިންނަނީ. އެހެންވެ އެ ކުރިން ޖޫރިމަނާގެ ގޮތުގަ މިކޮޅުން މި މާފްކޮށްފަ އެބައިންކަމަށް މިވަނީ 160,445 ރުފިޔާ. ދެން މިއަދުގެ ފްލޯއަށް އަޅުގަނޑުމެން މި ހުށަމިއަޅަނީ 486.440 ރުފިޔާގެ ޖޫރިމަނާ. މިހާރު މިކަން ކުރަން މިޖެހެނީ ދައުލަތުގެ މާލިޔަތު ގާނޫނުގަ މިކަން މިގޮތަށް ބަޔާންކޮށްފަ އިންނާތީވެ، މި ފްލޯއަށް އަލުން ހުށަހަޅަން މިޖެހެނީ މި ޖޫރިމަނާގެ ކަންކަން. އެއީ ކުރީގަ ޖޫރިމަނާގެ ކަންކަން މާފް މި ކުރެވެނީ ދައުލަތަށް ލިބޭ އާމްދަނީއެއް ގޮތުގަ ލިބޭ އެއްޗެއް ވެއްޖިއްޔާމު ރައީސުލްޖުމްހޫރިއްޔާއަށް ފިނޭންސް މިނިސްޓްރީން މި ސިޓީ ފޮނުވުމަށްފަހު، ހުއްދަ ހޯދުމަށްފަހު އެކަންކަން ކުރެވޭ ގޮތަށް އިންނަނީ. އެހެމަ މި މިހާރު އަރާފަ މިއިން ޖޫރިމަނާ މާފްކުރުމުގަ މި މާލިޔަތު ގާނޫނާ އެއްގޮތަށް މިކަން އަޅުގަނޑުމެން ކުރާ ކަމަށް ވާނަމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ފްލޯއަށް ހުށަހަޅައިގެން ޖޫރިމަނާ މާފްކުރުން އެއީ އެންމެ އެދެވޭ ގޮތްކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހަމަ އެޑްކޮށްލާފަ މި އިޝާނަށް ފުރުސަތު ދޭން އެއަށްފަހު މި ޑެޕިއުޓީ މޭޔަރ، އެއަށްފަހު ސައިފް، އެއަށްފަހު އިބުޓީ އަނެއްކާ. ނުހުދާ. މި ޖުރިމަނާ މި އަރާ ގޮތަކީ އަބަދުވެސް މި މިސާލަކަށް މިދިޔަ އަހަރު އަރާފައި ޖުރިމަނާ މިދިޔަ އަހަރު މާފު ކުރެވިދާނެ. އޭގެ ފަހުން އަރާ ޖުރިމަނާ އަނެއްކާ މާފު ކުރަން ޖެހޭނެ. މި ޖުރިމަނާ، މި ކުރިއަށް އަރާ ޖުރިމަނާ މާފު ކުރާ ސިސްޓަމެއް ނޯންނާނެ. މިއަދާ ހަމައަށް އެރި ޖުރިމަނާ މިއަދަށް މާފުކޮށްފަ އަނެއްކާ މާދަން ފެށިގެން ކުރިއަށް ޖުރިމަނާ އަނެއްކާ މާފު ކުރާނެ. އަޅުގަނޑުވެސް ބޭނުންނުވޭ އެއްވެސް މީހަކު އަތުން ޖުރިމަނާ ނަގާކަށް، އެއްވެސް ރައްޔިތުން ޖުރިމަނާ ނަގާކަށް. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ މި ކައުންސިލުން މި އަންގަނީ ހަމަ މިތަނަށް ލިބެންޖެހޭ ފައިސާ ނުހޯދާ ތި ހުންނަނީ ކީއްވެގެން ހެއްޔޭ؟ ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ ކީއްވެ އެހެންވީމަ، އޭތި ޒިންމާ މި ނަގަންޖެހެނީ ފައިނޭންޝަލް ކޮންޓްރޯލަށް. ފައިނޭންޝަލް ކޮންޓްރޯލް ދިމާލަށް އެބަ އާދޭ އޮޑިޓުން އެބަ އަންގާ ކީއްވެ ފައިސާ ނުހޯދާ ތި ހުންނަނީ، ކީއްވެ އެކަމަށް މަސައްކަތް ނުކޮށް ތި ތިބެނީ. މިތާ ކައުންސިލަރުން އެބަ ތިބީ ބުނެފަ މިތަނަށް ހޯދަންޖެހޭ ފައިސާ ނުހޯދާ ތިބެނީ ކީއްވެ ހެއްޔޭ؟ ކުލީ ގޮތުގަ އެ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑު މިތަނުގަ ހަމަ ޖެހޭނެ ހަމައެކަނި މިއެއްނު އެހެން ގޮތަށް ލިބޭ ފައިސާ އެކަން ކުރުމަކީ މާލީ ޒިންމާ އަދާކުރާ ވެރިޔާގެ އެސްޖީގެ ޒިންމާ. އެހެން އެސްޖީގެ ޒިންމާދާރުން އެސްޖީ އެކަން ކުރަމުން އެ ވަޑައިގަންނަވަނީ. ދެން އަޅުގަނޑުމެން މިތާ ކުރަން މިޖެހޭ ކަމަކީ އެއްވެސް ރައްޔިތަކު އަތުން އަޅުގަނޑުމެން އެކަން ކުރަން ބޭނުން ނުވާ ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެން މިތަނަށް ފްލޯއެއް ލާ ފާސް ކުރީމަ ނިމުނީ. އޭރުން އަޅުގަނޑު ހަމަ އެ އެއްޗިހި ބުކްސްތަކުން، މި ބުކްސްތަކުން އަނެއް ފޮތްތަކުން އެއްޗިހި އުނިކުރުމަށް އަޅުގަނޑު އެސްޖީއަށް މި މެމޯ ފޮނުވާނެ ގޮތަށް އުނިކުރާށޭ ކިޔާފަ. އަޅުގަނޑު މި ކިޔަނީ ސަރުކާރުގެ އެހެން މުއައްސަސާތަކުން މި ދޭންޖެހޭ ފައިސާގެ ވާހަކަ އަޅުގަނޑުމެން ދެއްކީ، ލާރި ހޯދަންޖެހޭ ވާހަކަ. ނިކަމެތި ރައްޔިތު މީހާ އަތުން ލިބެންޖެހޭ ލާރި ނޫނިޔާމުން އޭނަ އެއްކަލަ އަޑިއަށް ދާ ގަޑީގަ ބޮލަށް އިތުރަށް ކޮއްޕާލާ ބަހައްޓާފަ ފެލާލާގެން ލާރި ހޯދަން ކައުންސިލް ހިންގާކަށް ނޫން އަޅުގަނޑުމެން، އެ ވާހަކައެއް ނޫން އަޅުގަނޑުމެން ދެއްކީކީ މެޔަރ. މުއައްސަސާތަކުން މިތަނަށް ދޭންޖެހޭ ލާރީގެ ވާހަކަ އަޅުގަނޑުމެން ދެއްކީ. އެ ވާހަކަ އަޅުގަނޑުމެން ފްލޯގައި ދައްކާފަ ހުންނާ ރައްޔިތު މީހާ އަތުން ލާރި ނަގާ ވާހަކައެއް ނޫން. އަދި އަޅުގަނޑު ނޭދެމޭ އެއްވެސް ރައްޔިތުން އަތުން ލާރި ނަގާކަށް. އެގޮތަށް މެޔަރ ތި ވިދާޅުވެވެނީ. އެގޮތަށް ތި ހެދެނީ މިހާރު އެގޮތަށް ތި ހެދެނީ. އެހެން ވެގެންތާ މިތަނަށް މި ގެނައީ، މިތާ އެގޮތަށް އޮތް އެއްޗެއް ވެއްޖެ މާފު ކުރަން އަޅުގަނޑު އެދޭތީތާ މިތަނަށް މި ގެންނަނީ. އެހެން އެ މާފު ކޮށްދިނީމަ ނިމުނީތާ ކަންތައް މިސާލު ފެށިގެން. މި އިތުރަށް ބަހުސް ކުރަން އަޅުގަނޑު މި ދެނީ. މާފް ނުކުރާކަށް، މާފް ކޮށްދީފައި އެއްޗެއްގެ މައްޗަށް އަނެއްކާ މޭޔަރު އެޖެންޑާ ކޮށްގެން މޭޔަރު މި، މޭޔަރު ކޮށްދޭ ކަމެއް ގޮތަށް މޭޔަރު މި ވާހަކަތައް ދައްކާތީ އަޅުގަނޑު މިހެން މި ބުނަނީ މީ އޯލްރެޑީ ކޮށްދީފައި އެއްޗެކޭ. އަޅުގަނޑުމެން އަމިއްލަ އަޅުގަނޑުމެންގެ ކުށް ގަބޫލުކޮށްބަލަ، އަޅުގަނޑުމެންގެ މުވައްޒިފުންގެ ކުށް ގަބޫލުކޮށްބަލަ، އަޅުގަނޑުމެންގެ މުވައްޒިފުންނަށް ފިނޭންސް މިނިސްޓްރީއަށް ސިޓީ ނުފޮނުވާ ހުރެފަ، ރައްޔިތު މީހާ ސިޓީ ފޮނުވީ ކީއްވެގެން ހެއްޔޭ؟ މީ ސުވާލަކީ. އެއީ ކާކު ބުނެގެންހޭ އެ ސެކްރެޓަރީ ޖެނެރަލް އޭގަ ސޮއެކުރާނީ؟ ކާކު ބުނެގެން، ކާކު ބުނެގެން މިއްޗި އިމްޕްލިމެންޓް ކުރަނީ ކާކު؟ އަޅުގަނޑުމެން ފުލޯއިން ނިންމާ އެއްޗިހި ސޮއެނުކޮށް މޭޔަރު ހިފަހައްޓަނީ އެ ކާކު؟ ކޯޗެއް؟ އަޅުގަނޑުމެން ކޮމިޓީ މަރުހަލާގަސް ކަންކަން ނިންމާފަ ބުނީމާ ކީއްވެގެންހޭ މޭޔަރު އެއްޗި އިމްޕްލިމެންޓް ނުކުރެވެނީ؟ މި އަޅުގަނޑަކަށް ނެތް އެއްޗެއް އިމްޕްލިމެންޓް ނުކުރެވޭ ވާހަކަ. އެހެން މޭޔަރ އަނެއް ތިހިރި ޕޯޑިއަމްތަކުގަސް ތި ވިދާޅުވަނީ ތަ ކޯރަމް ހަމައެއް ނުވެޔޭ، އެއްވެސް އެއްޗެއް ފުލޯގެން އެއްޗެއް ނިންމައެއްވެސް ނުލެވޭ، ނިދާ ހެދުމުގައި ތިބެނީ. އެއްވެސް ކައުންސިލަރަކު ފެންބޮޑުވީމަވެސް ނުފެނޭ، މިވެނި ކަމެއް ވީމަވެސް ނުފެނޭ. މޭޔަރު ހެޔޮ ނުވާނެ އެވަރުގެ ދޮގު ހަދަން. ރޯދަމަސް ތީނި ރޯދަޔަށް ހަތިމުގައްލާ ހުވާކޮށްލާ ބުނެބަ މިތާ ފެންބޮޑުވީމަ ކޮން ކުދިންނެއްތޯ ފުރަތަމަ އަންނަނީ؟ މިތާގަ ކޯރަމް ހަމަނުވާ ވާހަކަ މޭޔަރު ދެއްކީމަ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ ޑެޕިއުޓީ އެއްވެސް ވަރަކަށް ހިތްހަމަ ނުޖެހިފަ ނުހުންނާތި. އިނގޭ؟ މިހާރު މިހެން ބުނަން މަޖުބޫރު މިތާގަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މޭޔަރު ކަމުގަ ހުންނެވިއިރު މި ހުރިހާ ބޭފުޅުން ފުރަތަމަ ބިސްމިން ކިޔާ ބްރޭކްފާސްޓް ވެސް ނަގާނެ އެއްކޮށް އޮފީސް ތެރޭ. މީ އެއްކަންތައް. އަނެއްކަންތަކީ އެ ބްރޭކްފާސްޓް ނިންމާފަ ކުރަންވީ މަސައްކަތްތަކެއް އެއް ކައުންސިލަރ އަނެއް ކައުންސިލަރ ހަވާލުކޮށް ހަމަ ރާސްލާ ހިނިގަނޑެއް ދުއްވައިގަނެ ދުވެގަނެ މަސައްކަތް ކުރަމާ ކައުންސިލެއް ކައުންސިލަކީ. ކައުންސިލް ޕެރަލައިޒް ވެސް ކޮށްލި ހަމަ ތިބޭފުޅާ. މި ހަގީގަތަށް މި ބުނީ މިހާރު. މިހާރު ދެން އިތުރަށް ދެން އަޅުގަނޑު ނެތް ދައްކާނެ ވާހަކައެއް ޑެޕިއުޓީ. އެ ވާހަކަވެސް ދެން އިނގޭނެ ދެން. މޭޔަރ، އަނެއް، މި އަޅުގަނޑަށް ފުރުސަތު ދޭން އަޅުގަނޑު ކޮންމެ ބޭފުޅެއް އިނގޭތަ؟ މޭޔަރ ވަރަށް ބޮޑަށް މާފް ކުރާތި، އާ. އާދެ، މި، ވަރަށް ދެރަކޮށް މީސްކޮށް މޭޔަރ، އަނެއް އަޅުގަނޑުމެންގެ ކައުންސިލަރުންނަށް އަނެއް ހަމަ އެއްޗެއް އެއްޗެއް ބުނަނީ. އަޅުގަނޑުމެންނަކީ ހަމަ ރައްޔިތުން ހޮވާފަ މަސައްކަތްތަކެއް އެބަ ކުރަން މިތާ. ސޮރީ، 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 ސޮރީ. ކުރިއަށް ގެންދަވާ. މި ދެން މިކަމުގަ ކްލިއަރކޮށްދޭން އަޅުގަނޑު މި މަސައްކަތް މި ކުރަނީ. މިހާރު މި ކްލިއަރކޮށްދޭން ޖެހޭ ސަބަބަކީ، އަނެއް ކުލި އަބަދުވެސް މާފް ކުރެވޭނެ އަރާފަ ހިސާބަކަށް، އިތުރަށް އަރާ ކުލި އަނެއްކާވެސް ޖެހޭނެ މާފް ކުރަން ފްލޯއިން ފާސް ކުރަން. އެހެންވީމަ ފްލޯއިން އަޅުގަނޑު ފާސް ކުރަން ހުށަހެޅީމަ ފްލޯއިން ފާސް ނުކުރާ ހިނދެއްގަ އަޅުގަނޑަކަށް އެކަން ކުރެވޭ. އެހެންވީމަ އަޅުގަނޑު މި އެދެނީ މި އިތުރަށް އަރާފަ ހުރި ކުއްޖެއް ވެއްޖެއްޔާ އެ ކުއްޖެއް މާފް ކުރަން ތި ފްލޯއިން ފާސް ކޮށްދެއްވާށޭ. އެ ފާސް ނުކޮށްދެއްވައިފި ކަމަށް ވަންޏާ އެ ކުލި މާފް ކުރެވޭނެ އެއްވެސް ގޮތެއް އަޅުގަނޑަކަށް ނޯންނާނެ. އެއީ ގާނޫނީ ގޮތުން މިތަނުގަ އެއްވެސް މި ފައިނެއް މާފް ކޮށްދެވޭނީ ފާސް ކުރީމަ ފްލޯއިން. އެހެންވީމަ ތިބޭފުޅުން މި މިހާރު އިތުރަށް އަރާފަ ހުރި ކުލިތައް މާފް ކުރަން ފާސް ކޮށްދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު. އަޅުގަނޑު މި އެދެނީ އެ ފާސް ކޮށްދެއްވާށޭ އިތުރަށް އަރާފަ ހުރި ކުލި. އެ ހަމައެކަނި ފުރުސަތު ދޭނަމޭ އިނގޭތޯ. ފުރުސަތު ދޭނަމޭ އަޅުގަނޑު މިހާރު މި ބަހުސްގަ އަޅުގަނޑަށް މި ސުވާލު ކުރާތީ އެ ޖަވާބެއް ދޭން އަޅުގަނޑު މަސައްކަތް. އެހެން އަޅުގަނޑު ޖަވާބެއް ދޭން ޖެހޭނެތާ. އެހެންވީމަ އިބޫ ހުށަހެޅި އެއްޗެއް، އިބޫ ހުށަހެޅި އެއްޗެއް. އެހެންވީމަ އިބޫ ހުށަހެޅީމަ މިތާ ތިބި ހުރިހާ ބޭފުޅުން އަޅުގަނޑު ފެންނަނީ އެހާ ދޭ ފުރުސަތު ދީފައި ފަހުން މިހާރު ވާހަކަ. އަޅުގަނޑަށް އިނގޭ މޭޔަރު ބޭނުން. ވިދާޅުވާ އެއްޗެއް ނީވޭ. ޑެޕިއުޓީސް ފުރުސަތު ދޭން. މި އަނެއް ކްލިއަރ ކޮށްދޭން ޖެހޭނެ ދޯ. ވަރަށް، އަޅުގަނޑުތަ މިތާ، މިހާރު އަޅުގަނޑުތަ މިތާ މި އިންނަނީ މި ޖަލްސާ މި ހިންގަން ދެއްތޯ. އަޅުގަނޑަށް ސުވާލެއް އައިސް އަޅުގަނޑު ޖަވާބު ދޭން ޖެހޭނެތާ ދޯއޭ. އޭރުން ސާފުވާނެތާ އިތުރަށް ބަހުސަކަށް ދިއުމުގެ ކުރިއަށް ވެސް މި ސާފު ކޮށްގެން ބަހުސަށް ގޮއްސިއްޔާ މި ފަސޭހަވާނެ ބަހުސް ކުރިއަށް ގެންދަން ދެއްތޯ. މިއުޅެނީ އެއްވެސް މީހަކު ބްލޭމްކޮށް ކަމެއް ކުރާކަށް ނޫން. މިއުޅެނީ ހަމަ އޮނެސްޓްލީ ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާ ރައްޔިތުންނަށް ދަތިވެފައި ކަމެއް ހައްލުކޮށްދޭން މިއުޅެނީ. އެއީ އަޅުގަނޑުމެންނަށް ފެނުނު ރިކޯޑްސް ފެންނަ ފެނުމުގަ މިތަނަށް އިތުރަށް އަރާފަ ހުރި ކުލިކަމަށް ވާތީ އަޅުގަނޑުމެން ޕްރޮޕޯސް ކުރަނީ އޭތި މާފް ކުރަން. އެހެންވީމަ މި ކޮންމެ މި ފައިނޭންޝަލް ކޮންޓްރޯލަކީ އެސްޖީ. އެސްޖީއަށް މަޖުބޫރުވާނެ މިތަނުގަ އަޅުގަނޑުމެން ފްލޯއިން އެ މާފް ނުކޮށްދޭ ހިނދެއްގަ އެ ފައިސާ ހޯދަން އުޅެން އެސްޖީއަށް މަޖުބޫރުވާނެ. އެހެންވީމަ އަޅުގަނޑު މި އެދެނީ މިތަނުގަ އެގޮތަށް އަރާފަ ހުރި ހުރިހާ މި ކުއްޖެއް މާފް ކޮށްދޭން އަޅުގަނޑު އެބަ ހުށަހަޅަމޭ. އެ ފާސް ކޮށްދެއްވާ ކަމަށް ވަންޏާ މީ އިތުރަކަށް ބަހުސް ކުރެވޭ ކަމެއް ނޫނޭ މީ. އެހެންވީމަ އެހެން އަޅުގަނޑު މި އެދެނީ. އެޖެންޑާ އައިޓަމްގަ އެއްޗެއް ހުށަހަޅުއްވާފަ އޮތީ ކައުންސިލަރ އިބްރާހިމް މުހައްމަދު. އިނގޭތޯ؟ މި މޭޔަރ އެއްޗެއް ހުށަހަޅުއްވައިގެންނެއް ނޫން މި އުޅުއްވަނީކީ. މިތާ ކައުންސިލަރުންނަށް ފުރުސަތު ދެއްވަބަލަ ވާހަކަ ދައްކަން. އަދި ނުނިމޭ އިނގޭތޯ އަޅުގަނޑުމެން މިއަށް ވާހަކަ ދައްކައި. ފުރުސަތު ދޭނަމޭ. އިނގޭތޯ؟ ފުރުސަތު ދޭނަމޭ. އެހެންވީމަ އަޅުގަނޑު މި ކްލިއަރ ކޮށްދެނީ، ކްލިއަރ ކޮށްދޭން ޖެހޭނެތާ. ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ. ބަހުސްގަ ބައިވެރިވަނީކީ ނޫން. ބަހުސްގަ މި އަޅުގަނޑު ޖެހޭނެ އަޅުގަނޑު ކްލިއަރ ކޮށްދޭން. އިނގޭތޯ؟ އަޅުގަނޑުގެ، އަޅުގަނޑު އެންމެންގެ ޒިންމާ ރައްޔިތަކަށް ދަތިވެފައި ކަމެއް ހައްލު ކޮށްދިނުން. އެހެންވީމަ މަސައްކަތް ކޮށްދޭން. އޮތީ. ދެން އަނެއް މި ކައުންސިލަރ އިޝާން. ޝުކްރިޔާ މޭޔަރ. އަޅުގަނޑަށް ހީވަނީ މިތާނގަ ހުރި ހުރިހާ ކައުންސިލަރުންނަށް އެބަ އެނގޭހެން މި ވާނުވާ ގޮތް. އިނގޭތޯ؟ ކްލިއަރ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް. މި ހަތަރު ވަނަ ދައުރުގެ 70 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގަ ކައުންސިލުންގެ ނިންމުމެއް އެބައޮތް. އިނގޭތޯ؟ އެއީ މި ޖަލްސާއީ ޑޮކްޓަރ މުއިއްޒުގެ މޭޔަރކަމުގެ ދަށުން ހިންގެވި ޖަލްސާއެއް. އެއީ 6 އޮކްޓޯބަރ 2022 ވަނަ ދުވަހު. އިނގޭތޯ؟ ނިންމެވުން އަޑުއައްސާލައްވާތި ހުރިހާ ބޭފުޅުން، ހުށަހެޅި ހުށަހެޅުން ވެސް އަޑުއައްސާލައްވާތި. ހުށަހެޅުނު މައްސަލަ، މާލެ ހިޔާ އަދި ސިނަމާލެ ފްލެޓްތަކުގެ ކުލި ޖޫރިމަނާ އަދި އަމިއްލަ ކުރުމާއި މެދު ލުއިފަސޭހަ ގޮތެއް ކަނޑައަޅާ އެކަމާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އިނގޭތޯ؟ މައްސަލަ ހުށަހެޅި ފަރާތް އިދާރީ ގޮތުން މި ނިންމުން މި ކިޔާލަނީ. އިނގޭތޯ؟ މައްސަލަގެ ނިންމުނު ގޮތް. މި މައްސަލަ ކައުންސިލަރުން ބަލައިގަތުމާއި، މާލޭ ހިޔާ އަދި ސިނަމާލެ ފްލެޓްތަކުގެ ކުލި ޖޫރިމަނާ އަދި މެއިންޓެނަންސް ފީ އެއްކޮށް މަހަކު ދައްކަންޖެހޭ އަދަދު 3000 ރުފިޔާއަށް ވުރެން ބޮޑު ނުވާނެ އަދި ބޮޑު ނުވާނެ އަދަދަކަށް ހަމަޖައްސާ ދިނުމަށާއި، އަދި ޖޫރިމަނާއާއި މެއިންޓެނަންސް ފީ 5 އަހަރާ 10 އަހަރު އަދި 15 އަހަރު އަދި 20 އަހަރުގެ ފުރުސަތެއް ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތު ދިނުމަށާއި، އަދި ކުރިން ދެންނެވުނު ފަދައިން ޖޫރިމަނާއާއި މެއިންޓެނަންސް ފީ ނުދެއްކޭ މަހެއްގަ ވެސް މަހުކުލި ބަލައިގަތުމަށް ފެންނަ ފަރާތްތަކުން ވޯޓު ދެއްވުމަށް ރިޔާސަތުން ވޯޓު އެއްސެވުމާއި، މިއަދުގެ ޖަލްސާގަ ބައިވެރިވަޑައިގެންނެވި މެމްބަރުންގެ އިއްތިފާގުން މި ހުށަހެޅުން ފާސްވި. 10 ބޭފުޅުން ވޯޓު ދެއްވި، އެއްވެސް ބޭފުޅަކު މިކަމާ އިދިކޮޅެއް ނަހައްދަވާ. ދެން މިއޮތީ ނިންމަވާފަ، މިކަން ކޮށްދެއްވަން އޭރުގަ. 6 އޮކްޓޯބަރުގަ މިއޮތީ ނިންމާފައެއް ނޫންތޯ؟ ދެން ވީމަ މި ނިންމުމާއި ގުޅިގެން ކައުންސިލް އިދާރާގެ ވެރިން، ޑިވިޝަން، ސެކްޝަން އަދި ކޮމިޓީތަކުން މި ނިންމުމުން ތަންފީޒު ކުރުމަށް މިއޮތީ އަންގާފަ. އެހެންވީމަ އަޅުގަނޑުމެން މިތާ ތެރެއިން މިހާ ދުވަސްވީއިރު މި ނިންމުން ތަންފީޒު ކުރަން މިތަނަށް ފްލޯއެއް ގެންނަވަން ޖެހޭނީ މޭޔަރ. އެކަން ކުރެއްވި ނަމަ މިއަދު މިހާ ލަހެއް ނުވީސް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މި ހުރިހާ ބޭފުޅުންވެސް އިނގޭހެން މި ވެގެން އުޅޭގެ މި މާފު ކޮށްފަ އޮތް ކަމެއް. ދެން މިގޮތަށް ރައްޔިތުން ހާސް ކުރީމާ، ރައްޔިތުންގެ ޝަކުވާ މި އަންނަނީ ކައުންސިލަރަށް. ކައުންސިލަރާ ދިމާލަށް އެއްޗިހި މި ކިޔަނީ. ވަރަށް ހާލުގަ ތިބި ބައެއް މި ސިނަމާލެ ފްލެޓް ބޭފުޅުންނަކީ. އެ ބިލްޑިން ވެސް އެއޮށް ބޮލަށް ވެއްޓެނީ. އެ މި ހާލުގަ ތިބި ބަޔަކަށް މާފް ކޮށްފަ އޮތް ކަމެއްގަ މި އިދާރީ ކަންކަން ނުނިމިގެން އެބޭފުޅުންނަށް މީގެ މާފް ނުދެވި އޮތީ. އެހެންވީމަ، އަލުން އަނެއްކާ އަޅުގަނޑުމެންގެ ސަރުކާރުން މިކަމަށް އިސް ނަގައިގެން ފިނޭންސް މިނިސްޓްރީންނާ ތަންތަނުން އެބަ މިތަނަށް ސިޓީ ވެސް އެބަ ފޮނުވާފަ މާފް ކޮށްދެއްވާށޭ. މާފް ކޮށްދެއްވާ ޖޫރިމަނާ 1 ލައްކަ ރުފިޔާގެ މަގުން އެކަން ކުރިއަށް ގެންދިޔުމަށް އޮންނާނީ އަންގާފާނެ. އަޅުގަނޑުމެންނަށް އެ ސިޓީ ވެސް ނުއެއް ފެނޭ. އެއްވެސް ކަމެއް މިތަނަކުން އަސްލު ޓްރާންސްޕޭރެންޓް ކޮށެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ކައުންސިލަރުންނަކަށް ނޭނގޭ. އަޅުގަނޑު އައިއްސުރެން މި ވާހަކަ ދައްކަން ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. އަޅުގަނޑުމެންގެ ދާއިރާގެ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ޕާސަނަލީ މަގުމަތީގަ ހިނގައިގެން އެގޮތް މިގޮތުން ހޯދަނީ. މިތާގެ ކައުންސިލް ޕެރަލައިޒް ކޮށްލާފަ އޮތް ވާހަކަ އިބްރާހިމް ތި ވިދާޅުވީ ހަމަ ވަރަށް ހެޔޮކޮށް. މިއޮން ހުރިހާ ދުވަސް ހަމަ މި އޮންނަނީ މިހެން މިކަން ވެފަ. މި ވަކި އެއްވެސް ބޭފުޅަކަށް ކުޑަ މިސް ބަސް ބުނަނީކީ ނޫން. އެކަމް ހިންގުންތެރިކަމަކީ އެންމެން އެއްކޮށް ބައިވެރިވެގެން ކުރެވޭ ކަމެއް. އަޅުގަނޑުމެން ހުރިހާ ކަމެއް ވެސް މޭޔަރަށް އެއްބާރުލުން ދީގެން ކުރޭ. މޭޔަރގެ އިންޓަވިއުތަކުން ވެސް އަޅުގަނޑަށް އެބަހުރި ފެނިފަ އަޅުގަނޑުމެންގެ މަސައްކަތް ހަމަ އެބަ ކުރަމޭ. އެއްބާރުލުން ލިބޭ. މިގޮތަށް ވެސް ވާހަކަ ދައްކަވާފަ އެބަހުރި މޭޔަރ ވެސް. އެހެންވެ އޭގެ އެނގޭ އެއްޗަކީ ޕީއެންސީ ކައުންސިލަރސް އެބަ އެމްޑީޕީ މޭޔަރަކަށް ހަމަ ފުރިހަމައިން އެއްބާރުލުން ދީގެން ކަންކަން ކުރިއަށް ގެންދާކަން. ޝުކުރިއްޔާ. މި އެހެން އަޅުގަނޑު މި ބުނަނީ މީގަ އިޝާން ދެންމެ ނިންމުމެއް ކިޔާފަ އިނދެއްތޯ؟ އެ ނިންމުމުގަ މީގެ ނެތޭ ހުރިހާ އެއްޗެއް މާފް ކުރި ވާހަކަ ދެއްތޯ؟ ދެން ކިޔާފަ ނުތަ އަޑު ސައްޗެއް އިނގޭތޯ؟ ކިޔާފަ ނުތަ އެންމެން އަޑު އިވޭނެ ކީ ވާހަކަ. އޭގެ ހުރީ ލުއި ކުރާ ވާހަކަ. ލުއި ކުރީމަ އަނެއްކާސް ޖޫރިމަނާ އަރާނެ އިނގޭތޯ؟ ވާހަކަ ރެންޓު ލުއިކުރާ ވާހަކަ 3 ހާހަށްވުރެން މި ބޮޑު ނުވާތަކަށް ކުރަން އޮތީ އެ ނިންމާފަ އޮތީ. އެހެންމަ އޭގެ މާނައަކީ އެއްޗެއް ނުދައްކަންޏާ ޖޫރިމަނާ އަނެއްކާ އަރާނެ. އެ ދުވަހާ ހަމަޔަށް ހުރި ޖޫރިމަނާ މާފް ކުރާނީ އަނެއްކާ ނުދައްކަންޏާ އަރާނެތާ. އެރީމަ އެ އިތުރަށް އެރި ޖޫރިމަނާ މާފް ކުރަން އަޅުގަނޑުމެން މިހާރު މިތާ މި ދެއްކެނީ އިނގޭތޯ؟ އެއީ އަޅުގަނޑު ބުނީ މިހާރު އިތުރަށް އެރި ވަރު އެހެން ވެއްޖާ ބަހައްޓާ ފުރަތަމަ އަޅުގަނޑުމެން ނިންމާފަ ނިންމުމަށް އެ އަރާފަ އޮތް ހިސާބަކަށް އެ ޖޫރިމަނާ މާފް ކޮށްދެއްވާ. ދެން އަނެއްކާސް އަޅުގަނޑުމެން ހަމަ ހުށައަޅާނަމޭ. އަޅުގަނޑުމެން ނޫޅެމޭ ރައްޔިތު މީހާ އަތުން މީތި އަތުލާކަށެއް. އަޅުގަނޑު މި ހިތްހަމަ ނުޖެހެނީ ރައްޔިތު މީހާޔަށް އެގޮތަށް ނިންމާފަ ނިންމުމެއް އޮއްވާ ރައްޔިތު މީހާ ސިޓީ ފޮނުވީމަ. މޭޔަރ އެހެން ފޮނުވައި ނުވާނެ. ދާއިރާ ކައުންސިލަރަށް ވެސް އިނގެން ޖެހޭނެ. އިނގެން ޖެހޭނެ. މި މަސްޓެކޭ. އަނެއް މި އަނެއް މި ސެކްރެޓަރީ ޖެނެރަލް އެއްޗެއް ވިދާޅުވާ އެކަމާ ބެހޭ ގޮތުން އިނގޭތޯ؟ ސެކްރެޓަރީ ޖެނެރަލް އެއްޗެއް ވިދާޅުވި. މިހާރު މި ވަކި ތާރީހަކާ ހަމަޔަށް މާފް ކުރެވިފަ އޮންނަ ޖޫރިމަނާއަކަށް ފަހު، ދެން އޭގެ ފަހުން އެ ހިނގާ މުއްދަތަށް އަނެއް އެސްޖީ އެއްޗެއް ވިދާޅުވި. މި ޖޫރިމަނާ އަރާނެ. އެހެންވެގެން އަޅުގަނޑު ސިޓީ ފޮނުވާފަ އޮންނާނީ. ދެން މި 22 އޮކްޓޫބަރުގެ ނިމުމާ ގުޅިގެން އޭރުގަ ތިއްބެވި ސެކްރެޓަރީ ޖެނެރަލުން އަދި އިދާރީ ގޮތުން ހިންގުމާ ހަވާލުވެ ތިބި ފަރާތްތަކުން ފޮނުވި ސިޓީގަ ހަމައެކަނި ބަޔާންކޮށްފަ އޮތީ އެންމެ ފްލެޓެއްގެ ވާހަކަ. އިނގޭތޯ؟ އެއީކީ މިހާރު ކޮންމެ ގޮތެއްވިޔަސް ވެސް އަޅުގަނޑުމެންނަށް ކައުންސިލް ތި ވިދާޅުވާ ގޮތަށް އޭރަށް ވެސް މާފް ކުރެވޭނެ 6 އޮކްޓޫބަރު 2022 އާ ހަމަޔަށް. އިނގޭތޯ؟ ދެން އޭގެ ފަހުން އެ ލުއިތެރެއިން އެ ލިބުނު ލުޔާ އެކީގަ ޕޭމަންޓު ނުދައްކާ ފަރާތްތަކަށް އަރާފަ ހުންނާނެ ޖޫރިމަނާތައް. މިހާރު އެ ޖޫރިމަނާ މާފް ކުރެވޭނީ، އެ ސިޓީ އަޅުގަނޑަށް ނުފޮނުވޭނީ މި ކައުންސިލުން މިއަދާ ހަމަޔަށް 2022 ން ފެށިގެން މިއަދާ ހަމަޔަށް އަރާފަ ހުރި ޖޫރިމަނާތައް މާފް ކުރަން މި ކައުންސިލުން ފާސްކޮށްދިނީމަ. ރަނގަޅު. އަޅުގަނޑު މިހާރު ފާސް ނުކޮށްދޭކަށް އެސްޖީ އަޅުގަނޑު މި ދަންނަވަނީ. ތިބުނަނީ ކުރީގަ މިތާ ހުރި އެސްޖީމެން ދިޔައިރުގަ އިނީ ހަމައެކަނި ފިނޭންސް މިނިސްޓްރީއަށް ފޮނުވި ސިޓީގަ ސިނަމާލެ ހަތަރެކޭ ޖަހާފަ. ރަނގަޅު. އެހެންވެއްޖާ ތިބޭފުޅުން ހަވާލުވެފަ، މޭޔަރު ވެސް ހަވާލުވެފަ، ދެން އަޅުގަނޑުމެން ނިންމާފަ ނިންމުމާ އެއްޗިހި ބަލާފައެއް ނޫންތޯއޭ އޭގެ މައްޗަށް ސިޓީއާ އެއްޗިހި ފޮނުވަން ޖެހޭނީ ރައްޔިތު މީހާޔަށް. އަހަ. މި ބުނާ އެއްޗެއް އިނގިލައްވާތަ؟ ފުރުސަތަކަށް އެދެން. ކޮންޓިނިއުއެއް ނޫން ހެއްޔޭ ކުރަން ޖެހޭނީ؟ އެއްޗިހި ކޮންޓިނިއު ނުކޮށް ޕަޓަސްލާފަ މީއްޗީގެ ކްރެޑިޓު ނަގަންށޭ މޭޔަރ. އެހެން ނުހައްދަވާށޭ، ނުހައްދަވާށޭ. މީ އަޅުގަނޑުމެންގެ މަސައްކަތުން އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މިތާ ހުންނެވިއިރުގަ ނިންމާފަ ނިންމުމަކީ އަޅުގަނޑު ގަބޫލު ކުރަމޭ މި ނިންމުމުގެ ފަހަތަށްވެސް އެބަ އަރާ ޖޫރިމަނާ. އެއްޗިހި މާފް ކުރުމުގެ ކުރީގަ އަޅުގަނޑުމެން ނިންމާފަ އެއްޗީގެ ކޮންމެސް އެއްކޮޅެއްގަ ޖައްސަން ފިނޭންސް މިނިސްޓްރީއަށް ސިނަމާލެ އެކެއް ދޭއް ތިނެއް ވަކި ވަކިން ހަމަ ސިޓީ ފޮނުވާރޭ ހަތަރެއް ފޮނުވާފަ އޮތް ގޮތަށް. އާއެކޭ ބުނޭ. 2022 ވަނަ އަހަރުގެ އެއްވަނަ ދުވަހު ނިންމާފަ އަޅުގަނޑު މިތަނަށް ހަވާލުވީ 2026 ވަނަ އަހަރުގެ މި ޖެނުއަރީ މަސް ތެރޭ. އެހެންވީމަ 2022 ނިންމާ އޭރުގެ މޭޔަރު މިކަން އެ ހިސާބަށް ނުކޮށް އޮތީމަ އަޅުގަނޑު އެކަމަށް ހިތާމަ ކުރަން. ވަރަށް ހިތާމަ ކުރަން. އެހެން އަޅުގަނޑު ވާހަކައަކީ އޭރު ނިންމާފަ. ނަހުލާ، ނަހުލާ ވާހަކަ ދެއްކޭނެ އަޅުގަނޑު ފުރުސަތު ދިނީމަ. ނަހުލާ ވާހަކަ ދެއްކޭނެ އަޅުގަނޑު ފުރުސަތު ދިނީމަ އިނގޭތޯ. ނަހުލާ މަޑުކުރައްވާ. މި ކްލިއަރ ކޮށްދެމު މިހާރު. 2022 ވަނަ އަހަރުގެ ވަކި ދުވަހެއް ނިންމާފަ، އޭރުގެ މޭޔަރު އިންނެވި ނިންމާފަ، 2026 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހާ ހަމަޔަށް ކީއްވެގެން އެ ކަންތައް ނުކޮށް މިތާގަ މި ބޭއްވީ. އެ ހަމަ ވަރަށް ބޮޑު މައްސަލައެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ އެއްޗެއް ކްލިއަރ ކޮށް ރަނގަޅު ކުރަން، އަޕްޑޭޓް ކުރަން އެ މަސައްކަތް މި ކުރެވެނީ. އެހެންވީމަ ސެކްރެޓަރީ ޖެނެރަލަކީ ފައިނޭންޝަލް ކޮންޓްރޯލަރ ވާއިރު ސެކްރެޓަރީ ޖެނެރަލްގެ ޒިންމާ ސެކްރެޓަރީ އަދާކުރަމުން އެ ވަޑައިގަންނަވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެކަން އެނގުމާ ހިސާބުން އަޅުގަނޑުމެންނަކަށް ހަމަ މި ކައުންސިލަރ މި އިބްރާހިމް އަޅުގަނޑަށް ހަމަ އެޓެންޝަން ހަމަ ގެނައިމަ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަމުން މިދަނީ އެއްޗެއް ރަނގަޅު ކޮށްދެވޭތޯ. އެހެންވީމަ އެއްޗިތައް އެއްޗިތައް އަޅުގަނޑުމެންގެ މިސްޓޭކުން ކުރެވިފަ ކަމެއް. ކައުންސިލުންގެ މިސްޓޭކުން ކުރެވިފަ. ނޫން، މީގަ މި އެސްޖީގެ މައްސަލައެއް ނޫނޭ. އަޅުގަނޑުމެންގެ ލީގަލް ހެޑުން ވެސް އެބަ ތިއްބޭ. މި ސެކްރެޓަރީ ޖެނެރަލް އަކީ ފައިނޭންޝަލް ކޮންޓްރޯލަރެއް. އެހެންވީމަ އެކްރޮސް ދަ ބޯޑް މިތަނަށް ލިބެން ހުރި ފައިސާ ހޯދަން އެބޭފުޅާ މަސައްކަތް ކުރަން ޖެހޭނެ. ނުކޮށްފިއްޔާ މާދަމާ އެބޭފުޅާއަށް އަޅުގަނޑުމެން ފިޔަވަޅު އަޅަން ފަށާނެ. އެހެންވީމަ އެބޭފުޅާ ކުރާ މަސައްކަތެއް އެއީ. އަޅުގަނޑުމެންނަށް އެކަން އެނގުނީމަ އަޅުގަނޑުމެން އެއްޗިތައް ގެންނަން އަޅުގަނޑު ހަމަ އެދުނީ އެސްޖީ އަރިހު އެއްޗެއް އަނބުރާ ގެންނަން ބަލަން އަޅުގަނޑު އެދުނީ. އިނގޭތޯ؟ އިނާ އެދިފަ އެސްޖީ އަޅުގަނޑު ނޭދެންތޯ؟ އެދުނީ. އެހެންވީމަ އެއްޗެއް ގެނެސް ދެން އިތުރަށް އަރާ ކުލިވެސް މާފް ކުރަން އަޅުގަނޑުމެން މިހާރު މަސައްކަތް މި ކުރަނީ. އަދި އެއްވެސް ރައްޔިތެއް އަތުން އަޅުގަނޑުމެން ބޭނުމެއް ނުވެޔޭ ނުހައްގުން އެއްޗެއް އަތުލާކަށް. އަދި އެ ބޭފުޅުން ފަސޭހަކޮށްދޭން އަބަދުވެސް ބޭނުންވާނެ. އެ މަސައްކަތް މި ކުރަނީ. އެ ވާހަކަ އަޅުގަނޑު ބުނަން މިއުޅެނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިތަނުގަ މިތާގަ މި ހަމަ މި އެޖެންޑާކޮށްގެން މަޝްވަރާ މި ކުރަނީ ރައްޔިތުން ފަސޭހަކޮށްދޭން، ލުއިކޮށްދޭން. އެ މަސައްކަތް މިތާ މި ކުރަނީ. އަޅުގަނޑުގެ ފަރާތުން އަބަދުވެސް ރައްޔިތުން ފަސޭހަވާން ލުއިވާނެ އެ ކުރާ މަސައްކަތަކީ. އެހެންވީމަ މި އިޝާން ނިންމުމަށްފަހު އަޅުގަނޑު ފުރުސަތު ދޭނަން މި ޑެޕިއުޓީ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުމެންނަށް މި ކައުންސިލުގަ މި ފެންނަނީ ކަމެއް ގޯސްވެއްޖެއްޔާ އެސްޖީ، ކަމެއް ރަނގަޅުވެއްޖެއްޔާ ތިމަންނަ. މީ މިތާގަ މިއަދާ ހިސާބަށް ކަންކަން މީ އާދަމް އާޒިމް، މޭޔަރ އާދަމް އާޒިމް މޭޔަރކަމާ ހަވާލުވިފަހުން އަޅުމެން ކަންކަން ފެންނަނީ މި އުސޫލު މި ބީދައިން ފެންނަނީ. ހަގީގަތަށް ބުނަންޏާމުން މާލެ ސިޓީ ކައުންސިލްގަ މިތާ ނިންމާ ނިންމުމަކީ އަޅުމެންގެ ފުރިހަމަ އެއްބާރާއެއްކޮށް ފުރިހަމަ މަސައްކަތާއެއްކޮށް ނިންމާ ނިންމުންތައް. މާލެ ސިޓީ ކައުންސިލް މި ހިނގާ ހުރިހާ މަސައްކަތްތަކަކީ އަޅުގަނޑުމެން މިތާގަ މަސައްކަތްކޮށް އަޅުމެންގެ ކައުންސިލަރުން ފިޒިކަލީ ސައިޓްތަކަށް ގޮސް ތަންތަން ބަލާ ކުރިއަށް ގެންދާ ޕްރޮޖެކްޓް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މާލެ ސިޓީ ކައުންސިލް ކައުންސިލަރުން ޒިންމާ ނުވާ ނޫނީ ކައުންސިލަރުން ބައިވެރި ނުވާ ދެ ޕްރޮޖެކްޓެއް ހިނގާ. އެ ޖަމާލުއްދީން ކާރިއޯ ޕާކާ މާލެ ސިޓީ ކައުންސިލް މިއޮއް ހަދާ އޮފީސް އިމާރާތް. އަޅުގަނޑު ކައުންސިލަރުން ނުބަލާ އެ ދެ ތަނެއް. ނުބަލާތީވެ މަސައްކަތް ހިނގަމުން މިދަނީ ޗައިނާ ބޮޑުފާރަށް ވީހެން ދިގުދެމިގެން ގޮސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ފެއްޓެވި އަނެއް މި ބުރިޖާ އެއްގޮތަށް މަސައްކަތް ހިނގަމުން މިދަނީ. ދައުރު ފެށިގެން މޭޔަރު މިތަނަށް ވަޑައިގެން ދުވަހުން ފެށިގެން މަސައްކަތް ފެށި ދުވަހާ ހިސާބަށް އަދި އަދަށް ވެސް ނުނިމޭ ދެ މަސައްކަތް. ހަގީގަތަށް ބުނަންޏާމު މާލޭގެ ޕާކުތަކަކީ މިތާ ކައުންސިލުން އަޅުގަނޑުމެން މަސައްކަތް ކޮށްގެން އަޅުމެން ވާހަކަ ދައްކަން ފާސްކޮށްފަ ހުރި އެއްޗެއް. ގަލޮޅު ޕާކަކީ ހަގީގަތުން ބުނަންޏާ އެންމެ ހައްގުކަން ބޮޑީ ރީނުވާ ގަލޮޅު ކައުންސިލަރު، ހާއްސަކޮށް ގަލޮޅު ކައުންސިލަރ ނާޒިމާޔާ އަނެއް ސައިފާ މި ހުރިހާ ބޭފުޅުންގެ އިންވޯލްވްމަންޓާ އެއްކޮށް ފެށިގެން ދިޔަ މަސައްކަތް. ނިމިގެން ދިޔައިރުގަ އެބޭފުޅުންނަށް ލިބުނު އެއްވެސް ކްރެޑިޓެއް ނެތް. ހުރިހާ ކަމެއް މޭޔަރު ކާލައިގެން ނިންމާލި ހުރިހާ ކަމެއް. މާފަންނު މައިޒާން، މާފަންނު މައިޒާނަކީ ސީދާ އަޅުގަނޑުގެ ބެލުމުގެ ދަށުން ދާ ޕްރޮޖެކްޓެއް. އަޅުގަނޑު އެ ޕްރޮޖެކްޓް މިތަނަށް ގެންނަން ކުރި ހުރިހާ މަސައްކަތެއް ކުރި. މާފަންނު މައިޒާނު ހަދާ ބަސް ސްޓޭންޑުތަކަކީ ސީދާ އަޅުގަނޑު މިތަނަށް މާލެ ސިޓީއަށް ގެނައި ޕްރޮޖެކްޓެއް. އެ ބޭފުޅުންނަށް ދެއްކި ހުރިހާ ވާހަކައެއް ދެއްކީ އަޅުގަނޑު. ދެނަމާ ދޭތެރެ މި ގޮނޑި ގެނެސް ސޮއިކޮށްލާ ނިންމާލަން ދޭ ރޭ 11 ޖެހި މޭޔަރުގެ މީޑިއާ ޓީމް ލައްވާ ހުރިހާ ވާހަކައެއް ސޯޝަލް މީޑިއާ އަޕްލޯޑް ކޮށްލަން ދިޔަ. މާލޭގެ ފެން ހިންދުން، މާލޭގެ ފެން ހިންދުމަކީ މީ ހަގީގަތަށް ބުނަންޏާ މޭޔަރ އާދަމް އާޒިމް މިތާ ކުރި ކަމެއް ނޫން މީކީ. މީ މޭޔަރ އާދަމް އާޒިމް މިތާ ކުރި ކަމެއް ނޫން މީ މާފަންނު މާލޭގެ ފެން ހިންދުމަކީ. މާފަންނުގެ ފެން ހިންދުމަކީ މީ 27 ޖޫން 2026ގަ ކައުންސިލަރ މުހައްމަދު އަރީޝް މި ފްލޯއަށް ހުށަހެޅި މައްސަލައެއް. މާލޭގަ މާފަންނު ހުޅަނގުގެ އެންމެ ބޮޑަށް ފެންބޮޑުވާތީ 27 ޖޫން 2026ގަ މި ފްލޯއަށް، މި ކައުންސިލް ފްލޯއަށް މުހައްމަދު އަރީޝް، އޭރު ކައުންސިލަރަކަށް ހުންނެވި މުހައްމަދު އަރީޝް، މިއަދުގެ ޑެޕިއުޓީ މޭޔަރ، އަޅުގަނޑު މި ފްލޯއަށް ހުށަހެޅި ހުށަހެޅުމެއް. މިތަނުން ފާސްވެގެން ދިޔައީ ކައުންސިލް، މިތަނުން އެކަން ފާސްވެގެން ދިޔައީ އަޅުގަނޑުމެންގެ ޕީއެންސީގެ ފުލް މެޖޯރިޓީއާއެކު، ފުލް ސަޕޯޓާއެކު މިތަން ފާސްވެގެން ދިޔައީ. ދެން މިއަދު ނިކުމެ މި ޕޯޑިއަމްތަކުގަ ތިމަންނަމެން، ތިމަންނާ ކުރި ކަމެކޭ، ކައުންސިލަރު ކުރި ކަމެއް ނޫނޭ، ކައުންސިލަރު މީގެ ތެރެ އެއްވެސް ކަމަކަށް އިންވޯލްވެއް ނުވޭ. ނޫނިޔާމު ކައުންސިލަރު މި ވާރޭ ވެހޭއިރުގަ، ފެންބޮޑުވިއިރުގަ މަގުމަތީ ނޫޅޭ ކިޔާ މި މޭޔަރު ހަމަ ވާހަކަ ދައްކާއިރުގަ، މާފަންނު ހުޅަނގު ދާއިރާ ކޮންމެ ރައްޔިތަކަށް އިނގޭނެ މުހައްމަދު އަރީޝް އައްޓު މި ކާކުކަން. މާފަންނު ހުޅަނގު ދާއިރާ ކޮންމެ ރައްޔިތަކަށް އިނގޭނެ، މާފަންނު ހުޅަނގު ދާއިރާ ކޮންމެ ރައްޔިތަކަށް ޑެޕިއުޓީ މޭޔަރ، އަނެއް އަޅުގަނޑު މި އަޅުގަނޑުމެން ދެން އަޅުގަނޑަށް ފުރުސަތު ދެއްވާރެ. އަނެއް އެޖެންޑާ އަޅުގަނޑަށް ފުރުސަތު ދެއްވާރެ. ފުރުސަތު ދީފަ އެކަމަ އެޖެންޑާ އެއްގޮތަށް އެޖެންޑާ އެއްގޮތަށް މިދަނީ. އެޖެންޑާ އެއްގޮތަށް، އެޖެންޑާ ގޮތް ކަންކަން މޭޔަރު ކުރަން އަޅުގަނޑު ކައުންސިލުން ނިންމީމަ އެކަން ނުކުރަން ނިންމާތީވެ، ނުކުރަން ހިފާތީވެ، ނޫނީ އަޅުގަނޑު އަގު ވައްޓާލަން މޭޔަރު މަސައްކަތް ކުރާތީވެ އެކަން ވާގޮތުން އަޅުމެން ދައްކަން ޖެހޭ އަޅުމެން ދައްކާނެ. މާލޭގެ ސިޓީ، މާލޭގެ ކާނުތައް ސާފުކުރުން. މާލޭގެ ކާނު ސާފުކުރުން މީ ރާއްޖެ ރައީސުލްޖުމްހޫރިއްޔާ ބޮޑަށް އިސްތަށިފުޅަށް ނުހޮރުއްޕާން ވެގެން ސިޓީސް މިނިސްޓްރީ ލައްވާ ފެނި ކަމެއް. އެ ކާނުތައް ސާފުކުރަން ފެނި އެ ދުވަހު އިނގުނީ މާލެ ސިޓީ މޭޔަރަށް އިނގުނީ މާލޭ ކާނު ހުންނަކަން ވެސް އިނގުނީ. މާލޭ ކާނު ހުންނަކަން ވެސް އިނގުނީ އެ ދުވަހު. މިކޮޅު ޓީމެއް ނެރެގެން ފެށީ ރަނގަޅު މަގުގަ، ރަނގަޅު މަގު ދައްކަދިނީ ސިޓީ މިނިސްޓްރީ. ދައްކަދިނީ މިއަދު އަހަރު އުފާކުރަން މިއަދު މާލެ. ހަގީގަތަށް ބުނަންޏާ މިތާ ކައުންސިލްގަ މި ހިނގާ ހުރިހާ ކަމަކީ އަޅުގަނޑުމެން މިތާ ކުރާ ކަންކަން މީގެ. މިތާ ހެނދުނު އަޅުގަނޑުމެން އައިސް މި އޮފީސް ތެރޭ އިންނަނީކީ ނޫން. އަޅުގަނޑުމެން ހެނދުނު އައިސް އޮފީސް ތެރޭ އިންނަ ހަވީރު ނުކަ ފޮޓޯ ވީޑިއޯ ހަދަން މިތާ ދުވާ ބައެއް ނޫން އަޅުގަނޑުމެންނަކީ މީގެ. މިއަދު މާލެ ސިޓީ ކައުންސިލްގެ އޭއެޗްބީބީގެ ވަޓްސްއެޕް ގުރޫޕެއް ބަލާ އެބަ ތިބޭފުޅުން. އޭއެޗްބީބީ ވަޓްސްއެޕް ގުރޫޕް ބަލާ އެބަ މިއަދު މޭޔަރުތޯ ތަންތާ ހުރި މައްސަލަ ނަގާ ގުރޫޕަށް އަޅަނީ ނޫނީ ކައުންސިލަރުންތޯ އަޅަނީ. ޝަމްމޫޒާގެ ފޯނު ނޫނިޔާ މިތާ ތިބޭ އިސްވެރިންގެ ނޫނިޔާ މިތާ ތިބޭ ކުދިންގެ ފޯނުތައް ބަލާ އެބަ ކައުންސިލަރުންތޯ އެ މައްސަލަ ފޮނުވަނީ ނޫނިޔާ މޭޔަރު މިތަނަށް ވައްދާފަ ހުރި އިދާރީ ގޮތުން ވައްދާފަ ހުރި މީސްމީހުންތޯ ނޫނިޔާ ވައްދާފަ ހުރި ކޮންސަލްޓަންޓުންތޯ އެ ބޭފުޅުންތޯ މައްސަލަ ފޮނުވަނީ. ދާއިރާގަ ހުރި މައްސަލަތައް ބަލާ ހައްލު ކުރަން ކައުންސިލަށް ފޮނުވަނީ މިއަދު އެ ބޭފުޅާ ވައްދާފަ ހުރި ކޮންސަލްޓަންޓުންތޯ މިތާގަ. ލީގަލްގަ އޮބޭ އެތައް މައްސަލައެއް ކުރިއަށް ނުގޮސް. މިތާގަ ހުރި ބިންތަކުގެ ކޮންސެޕްޓް ޑިޒައިން ކާނިވާ ހުރި ހުރިހާ ބިންތައް ކޮންސެޕްޓް ޑިޒައިންތައް މި ކޮމިޓީ މަރުހަލާގަ އަޅުމެން ފާސްކޮށްފަ މޭޔަރު މޭޒުމަތީ ބާއްވަފަ މިހާރު 8 މަސް ވީ، މި 7 މަސް ވަނީ މި. އެއީ ކައުންސިލަރުން ކަންކަން ނުކުރާތީތޯ ކަންތައް ކުރިއަށް ނުދަނީ. ކައުންސިލަރުން ކަންކަން ނުކުރާތީތޯ އެތަކަށް ނުދަނީ. ކައުންސިލަރުން މިތާ ހުރިހާ މަސައްކަތެއް ކުރޭ، މިތާ ހުރިހާ މަސައްކަތެއް ކުރޭ، ކައުންސިލަރުން މިތާ އުޅެނީ ބުރަކޮށް. އަޅުގަނޑު މި ދައްކަނީ ވަރަށް ސާފު ކައުންސިލަރުން ކަންކަން ކުރީމަ އެ ތަންފީޒު ނުކުރީމަ ދެން އައިސް ކޮން ވާހަކައެއް ދައްކާ މިތާ. ދެން އަޅުގަނޑު މި އެދެނީ ވަރަށް ސާފު. އިބްރާހިމް މުހައްމަދު، ކައުންސިލަރ އިބްރާހިމް މުހައްމަދު އިތުރުފުޅެއް ހެއްދެވީމަ މަޑުކޮށް، އިތުރު ހައްދާފަ އަޅުގަނޑުގެ ޓޭބަލްގަ އެއްވެސް މަސައްކަތެއް ނުނިމާ ނުހުންނާނެ ވާހަކަ ހަމަ ރައްޔިތުންގެ މައުލޫމާތަށް، ކައުންސިލް މައުލޫމާތަކަށް ދަންނަވާ. ދެން އިނގޭތޯ އެ ސާފުކޮށް އަޅުގަނޑު ވާހަކަ ނިމެންދެން މަޑުކޮށްލަ. އަޅުގަނޑު ވާހަކަ ނިމެންދެން މަޑުކޮށްލަ. އަޅުގަނޑު މި ބުނީ ކޮމިޓީ މަރުހަލާ މިތާ ތިބޭ ލޭންޑް ކޮމިޓީ މީހުން ތިބޭ. ލޭންޑް ކޮމިޓީ ބޭފުޅުން ތިބޭ. ކޮމިޓީ މަރުހަލާ އަޅުގަނޑުމެން ނިންމާފަ ހުރި ނިންމުންތައް ހުންނަ ކޮންސެޕްޓް ޑިޒައިންތަކާ އެއްޗެހި ފާސްކޮށްފަ މޭޔަރު އެޕްރޫވް ކުރަން ފޮނުވާފަ. މޭޒުގަ ޕާކްކޮށްފަ ހުރީ. މޭޔަރު މޭޒުމަތީ ޕާކްކޮށްފަ ހުރީ. އަޅުގަނޑުމެން ކޮމިޓީގެ އަޅުގަނޑުގެ މޭޒުމަތީ އެއްވެސް އެއްޗެއް ނުހުންނާނެ ވާހަކަ އަނެއްކާ ދެވަނަ ފަހަރަށް ޑެޕިއުޓީ މޭޔަރ ހަނދާން ކޮށްދެން އިނގޭތޯ. އެހެން ހަނދާން ކޮށްދެން. މިތާ އިދާރީ ކުދިން ކައިރި އަޅުގަނޑުމެން އެތައް ދުވަހަކު އަހާ ކޮންމެ ފަހަރު ބުނޭ މޭޔަރު ތިމަންނަމެން ގޮސް ނާޒިމާ ކިޔާ ބޭފުޅަކާ ތިމަންނަމެން އެ ގޮސް ހަވާލު ކުރީ ނާޒިމާ ގޮސް މޭޒުމައްޗަށް ލަނީ. މި އެސްޖީއޭ ޖަވާބު އެރުވޭނެ އިނގޭތޯ. އެސްޖީއޭ ޖަވާބު އެރުވޭނެ މިހާރު. އެސްޖީއޭ ބޮލަށް ޖަހާނެ ކެންނެ. މިތާ ކަންކަން ގޯސް ދިޔާމަ އެސްޖީ ބޮލަށް ޖަހާނެ ކެންނެ މިތާ. މިތާ ކަންކަން ނިންމުމުގެ އެންމެ ފަހުބަސް ބުނާނެ މޭޔަރު ބުނާނެ. މިތާ ކަންކަން ނިންމުމުގެ އެންމެ ފަހުބަސް ބުނާނެ މޭޔަރު ބުނާނެ. އެ މިތާ އެސްޖީ އެއް ނޫން ބުނާނެ ކަންކަމު. އެ ވާގޮތަކީ މޭޔަރަށް ވެސް އެސްޖީ އަށް ވެސް މޭޔަރު އަންގަނީ މިވެނި ކަމެއް ކުރޭ، އެވެނި ކަމެއް ކުރޭ. އެހެންވީމަ. އެހެންވީމަ ކައުންސިލަރ އިބްރާހިމް މުހައްމަދު ހުށަހަޅާ ހުށަހެޅުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ އިދާރީކޮށް ކަންތައް ހިނގާ ގޮތް ޑެޕިއުޓީ މޭޔަރ އެނގިވަޑައިނުގަންނަވާތީ އަޅުގަނޑު ހަމަ ހިތާމަ ކުރަން މިހާރު. އިނގޭތޯ؟ އިދާރީ ގޮތުން މިތާ ހުންނާނެ ގަވާއިދުތަކެއް ހެދިފަ މި ހުރިހާ އެއްޗެއް ސޮއިކުރާނީ މިތާ މޭޔަރެއް ނޫން. އެހެންވީމަ މޭޔަރ ސޮއިކޮށްފަ ޑޮކިއުމަންޓެއް ހުރި އަޅުގަނޑު އަތުގަ. މިތާ މި އިމާރާތް ހަދަން ވެގެން އޯޑަރު ދޭން ވެގެން ކަންކަމުގަ ސޮއިކޮށްފަ ޑޮކިއުމަންޓް އަޅުގަނޑު އަތުގަ ހުރި. ނެތިގެނެއް ނޫން ވާހަކަ ދައްކަނީކީ މީ. މި ގަވާއިދާ އެއްގޮތަށް ކަންތައްތައް ކުރުމަށް ގަވާއިދާ އެއްގޮތަށް މި އިމާރާތް ހަދަން ވެގެން، މި އިމާރާތް ހަދަން ވެގެން މޭޔަރ އެޕްރޫވް ކޮށްފަ، މޭޔަރ ސޮއިކޮށްފަ ކަންކަމުން ދީފަ ޑޮކިއުމަންޓް އަޅުގަނޑު އަތު ހުރެގެން މި ދައްކަނީ ވާހަކަ، ނެތިގެން ނޫން މި ދައްކަނީ ވާހަކަ. ޑެޕިއުޓީ މޭޔަރ، މި އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ގަވާއިދާ އެއްގޮތަށް ކަންތައްތައް ކުރުމަށްޓަކާ އަޅުގަނޑު މިކޮޅުން ހުއްދަ ދޭނަން. ގަވާއިދާ އެއްގޮތަށް ކަންތައް ކުރަން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު ދޭން ހުއްދައަކީ. އަޅުގަނޑަކީ ކުޑަކުއްޖެއް ނޫން، އަޅުގަނޑަށް އެނގޭނެ އަޅުގަނޑު ކުރާ ކަން. ދެން މިތަނުގަ ހުންނަ އިޖުރާއީ ކަންތައްތައް ހުންނާނީ، އިޖުރާއީ ކަންތައްތަކުގަ މިސާލަކަށް ކޮންސެޕްޓް އެއްޗިހި ފާސްކޮށް ހުރިހާ ކަމެއް ކުރާނީ ލޭންޑް ސެކްޝަނުން، ލޭންޑް ސެކްޝަން ވެރިޔާ ކަން ކުރާނީ. އޭގެ އެއްވެސް އެއްޗެއްގަ މިތާގެ އެއްވެސް މޭޔަރަކު އެއްވެސް ސޮއިކޮށް ނުކުރާނެ. އެހެންވީމަ މި ޑެޕިއުޓީ މޭޔަރަކީ އަޅުގަނޑުގެ މި ނެތްގަޑީ މިތަން ހަވާލުވި ބޭފުޅަށް ވާތީ، އަޅުގަނޑު ހަމަ މި ޑެޕިއުޓީ މޭޔަރ ދަންނަވަން ބޭނުންވަނީ ޑެޕިއުޓީ މޭޔަރ އެކަހަލަ ކަންތައް ނުކުރައްވައްޗޭ، ސޮއި ނުކުރައްވައްޗޭ، އެއީ އެގޮތަށް އޮންނަ ކަމެއް ނޫނޭ. އެހެންވީމަ އެއީ އޮންނަ ގަވާއިދަކީ ލޭންޑް ސެކްޝަނަށް އެއްޗިތައް ހުށަހެޅީމަ ލޭންޑް ސެކްޝަނުން އެއްޗިތައް ބަރާބަރަށް ހުރިތޯ ބަލާ، އެގްރިމެންޓް އެއްޗި ރަނގަޅުތޯ ބަލާ، ލޭންޑް ސެކްޝަނުގަ ހުންނަ ވެރިޔަކު އެ ހުއްދަ ދީ ކަންތައް ކުރައްވާނެ. އެކަން އޮންނަ ގޮތަކީ. އެ މޭޔަރ ސޮއި ކުރާ އެއްޗެއް ނޫން. އެހެންވީމަ ލޭންޑް ސެކްޝަން ވެރިޔަކު ހުންނަ ބޭފުޅަކު އެ ޖަވާބު ދެއްވާނެ. އެ އެއްޗި ހުރިއްޔާ އަޅުގަނޑުގެ ޓޭބަލްގަ އެއްވެސް މަސައްކަތެއް ޕެންޑިންގ ބަހައްޓާ މީހެއް ނޫން އަޅުގަނޑަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ދެން ސައިފް ފާތިހު. ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ދިގުކޮށް ވަރަށް ގިނަ ވާހަކަ ދެއްކިއްޖެ. ދެކެވުނު އިރުގަ އަޅުގަނޑު ދެ ނުކުތާއެއް ފާހަގަކޮށްލަން ބޭނުން. އޮކްޓޯބަރު 2022ގަ އަޅުގަނޑުމެން ވާނީ އެ ވިދާޅުވާ ގޮތަށް އެ ހިނދަށް އަރާފަ އޮތް ޖޫރިމަނާތައް މާފު ކުރުމަށް މި ފާސްކޮށްފަ. ދެން އެ މުއްދަތުން ފަށައިގެން މިއަދާ ހަމަޔަށް އަޑު ކެނޑިއްޖެ. ކުރެވޭ. އެއީ އަޅުގަނޑު އަނެއްކާވެސް ފާސްކޮށްގެން މެނުވިއްޔާ. އެއީ އަނެއްކާ އަޅުގަނޑު ފާސްކޮށްގެން މެނުވިއްޔާ މި މާފް ކުރެވޭނެ އެއްޗެއް ކަމަކަށް އަޅުގަނޑަކަށް ވެސް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ، މިވަގުތު ބޭނުންތެރި އަޅުގަނޑުމެން އެ މަސައްކަތް މިދަންނަވާ ގޮތަށް. އަޑު އިވޭތޯ؟ އަދި އަޑު އިވޭ، އަޑު އިވޭ. އަޑު އިވޭތޯ؟ އަޑު އިވޭ އަދި. އާދެ، މިވަގުތު އަޅުގަނޑުމެން ބޭނުންތެރި މި މުއްދަތުގެ ތެރޭގަ 2022ގެ އޮކްޓޯބަރާ 2026އާ މި ދޭތެރޭގަ މި އަރާފަ އޮތް މުއްދަތުގެ މި ޖޫރިމަނާ މާފްކުރަން މިތަނުން ފާސްކުރުމަކީ އިފެކްޓިވްލީ މިކަން ކުރަންޏާ މިއަދު ކުރަންޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އެހެންވީމާ އަދި މޭޔަރު ހުށައެޅުއްވިޔަސް، އިބުޓީ ހުށައެޅުއްވިޔަސް، ކޮންމެ މީހަކު ހުށައެޅިޔަސް ދެން ތިކަމަކަށް ތާއީދު އިނގޭތޯ އަޅުގަނޑު. 2022ގެ އޮކްޓޯބަރުން ފަށައިގެން މިއަދާ ހަމަޔަށް އަރާފަ ހުރި ކުލީގެ މި ޖޫރިމަނާ މާފް ކުރަން. ދެން އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ އިނގޭތޯ އޭގެ އިތުރަށް މި ޖޫރިމަނާ އަރަމުން، ޖޫރިމަނާއަކީ ވެސް ކޮންމެސް ބޭނުމެއްގަ އޮންނަ އެއްޗެއް. އެހެންވީމަ ހަގީގަތުގަ މި ކުލި ނުދެއްކެނީ ކީއްވެގެންތޯ އެ ސަބަބުތަކުގެ މައްޗަށް އަޅުގަނޑުމެން އެބަ އަލިކުރަން ޖެހޭ، ބަލަން އެބަ ޖެހޭ. ސޯޝަލް ހައުސިންގެ ގޮތުގަ ވިޔަސް އަދި ސަރުކާރުގެ ސްކީމެއްގެ ތެރެއިން ކަމަށް ވިޔަސް ވެސް ދޫކޮށްފަ ހުރި ތަނަކަށް ކުލި ދެއްކެމުން ނުދާ ކަމަށް ވަނީ ވިޔާ، އަދި މިދަންނަވަނީ އެ ރިޕެޓިޓިވް ބިހޭވިއަރ ކަމަށް ވަންޏާ، އެއީ އެ މީހާގެ ޒަރޫރަތު ހުރި ގޮތުން މަޖުބޫރުވެގެން އަންނަ ކަމެއް ކަމަށް ވުން ވަރަށް އެކަށީގެންވޭ. އެހެން ވެއްޖިޔާ އޭނަޔަށް ދައުލަތުގެ ކޮންތާކުން ކޮންބާވަތެއްގެ ސަޕޯޓެއް ދީގެންތޯ، ކޮން އިތުރު އެރޭންޖްމަންޓަކަށް ގޮސްގެންތޯ، މި އެބޭފުޅުންނަށް ކުލި ދެއްކޭނެ ގޮތެއް އަޅުގަނޑުމެންނަށް ތަނަވަސް ކޮށްދެވޭނީ. އެއީ ވިސްނާލަން ޖެހޭ ކަމެއް. އެހެންވީމަ ސިސްޓަމިކް މައްސަލައެއް އުޅޭތީ ދެއްތޯ އަސްލުގަ ކުލި މި ނުދެއްކޭ ގޮތް މި ވަނީ. ދެން ކޮންމެ ފަހަރަކު ޖޫރިމަނާ މާފް ކުރުމަކީ ވެސް ކުރެވިދާނެ ކަމެއް. އަދި އަޅުގަނޑު ހަމްދަރްދީވަން އެބޭފުޅުންގެ އެ މި ހާލަތަށް ވެސް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މި ކަމާ މެދު ވިސްނުން ބަހައްޓަން ޖެހޭ. އެހެންވީމަ މި ދަންނަވާ ގޮތަށް ދެން އަޅުގަނޑު ހިތުން މި އެސްޖީ ވެސް އެހެން ބޭފުޅަކު ވެސް މިތަނުގަ ޑިއުސް ހޯއްދަވަން މަސައްކަތް ކުރައްވަން ޖެހޭނެ. ދެން އެ މަސައްކަތް ކުރައްވާއިރުގަ މި ދަންނަވާހެން އެ މުއްދަތަށް ވޭތުވެ 2022ގެ އޮކްޓޯބަރާ މިއަދާ ދޭތެރެއިން އަރާފަ އޮތް އެއްޗެއް ހޯދަން މަސައްކަތް ކުރައްވަން ޖެހޭނެ. އެއާ މެދު ފާސްކުރުމެއް ނެތިއަކަށް ދެން ނުވާނެ ނޫންތޯ. ލިބެން އޮތް ކުރިއަށް ދެން ކުރިއަށް އޮތް 20 އަހަރަކަށް ނޫނީ އަޅުގަނޑުމެން މި ޖޫރިމަނާ ދެން މާފް ކުރީއަކީ. އެ އަރާފަ އޮތް އެއްޗެކޭ އަޅުގަނޑު މާފް ކުރީ. އެހެންވީމަ ދެން މި ގާނޫނީ ގޮތުން އަޅުގަނޑުމެން ވާހަކަޔަކީ ހައްލެއް ބޭނުން ކަމަށް ވަނީ ވިއްޔާ، މި ދަންނަވާ ގޮތަށް މިއަދު މިތަނުން ފާސްކޮށްލެއްވީމަ، ދެން ކޮންމެ ބޭފުޅަކު ހުށައެޅުއްވި ނަމަވެސް އަޅުގަނޑު ތާއީދު ކުރަން. ދެން އަޅުގަނޑު ވަރަށް އުފާ ކުރަން އިނގޭތޯ މިއަދު އަދިކިރިޔާ އިންތިޚާބެއްގެ ތެރޭގަ ސިޓީ ކައުންސިލެއް ކެޕިޓަލް ސިޓީއެއްގެ ބަޔަކު އައިސް އުޅެންވާ ގޮތަކަށް ތި އުޅުއްވެނީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގައި. އެއީ މިތަނަށް އައިސް މީގެ ކުރިން ނާންނަނީ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ހުންނެވިއިރު ތިބޭފުޅާ ނާންނަނީ އެހެން ވެއްޖިޔާ. ހަމަ މިގޮތަށް މި އަޅުގަނޑު ކޯރަމް ހަމަކޮށްގެން ގެންދިޔަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިތަނަށް އައިސް ހަމަ މި ތިކަންކަން އޮޅުންފިލުވާ، ހަމަ އިބުޓީ ވެސް ތި ޖޯޝުގަ ތި ކޯފާ ކުޑަކޮށް ވެސް ވެގެން ނަމަވެސް ވެސް ތިކަމުގަ ހަމަ ގަދަފަދަޔަށް މިދެންނެވި މި ޑިބޭޓް ހިނގަމުން ދިޔުމަކީ ވަރަށް ހެލްތީ ކަމެކޭ. އަޅުގަނޑު ވަރަށް އުފާކުރަމޭ. އެހެން މި ދެންނެވި ކުޑައިމިސްކޮށް ދެންނެވި އެއްޗެއް ނޫން. ދެން ކުޑައިމިސްކޮށް ނޫނޭ. ތިބޭފުޅާ ހީކުރާ ތިބޭފުޅާ އެކަނިކަމަށް ވާހަކަ ދެއްކޭނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް އިޙްތިރާމް ކޮށްފަ މި ސްމޫތުކޮށް ގެންދަން ވެގެން އަނގައިން އެއްޗެއް ނުބުނެ ތިބެނީ. އެކަމު އޭގެ ނާޖާއިޒް ފައިދާ ތި ނަގަނީ. މި އަޅުގަނޑުގެ އަނެއްހެން މި ބާޒާރުމަތީ ޑިބޭޓެއް ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑު ވާހަކަ ދައްކަން އަޅުގަނޑުގެ ފުރުސަތުތޯ؟ ނޫނިޔާ މި ރައްދު ދޭ އެގޮތަށް އޮންނަ ކަމެއްތޯ؟ ހޯއްގޮވައިގެން. އަޅުގަނޑު ވެސް ހަމަ އިނީ ދެއްތޯ؟ ސައިފް ނިމުނީތޯ؟ ދެން ނެތެއް ނޫންތޯ، ނިންމާލަން ނޫންތޯ ޖެހެނީ، ވަރަށް ހޫނުކޮށް ނޫންތޯ މިދަނީ. ކޮންމެއަކަސް އެ ހުށައެޅުމަށް މިދަންނަވާ ގޮތަށް ދެން ހުށަ ނާޅުއްވާ ކަމަށް ވަންޏާ އަޅުގަނޑު ހުށައަޅަން. ނޫނީ އިބުޓީ އަޅުގަނޑަށް ހީވަނީ ހުށައަޅުއްވައިފިހެން 2022 މިއަދާ ހަމަޔަށް އެއް އެއްޗެއް މާފު ކުރަން. އެހެން ވެއްޖިޔާ އެއަށް ތާއީދު ކުރަން އިނގޭތޯ. ޝުކުރިއްޔާ. މި ކައުންސިލަރ ނަހުދާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އަޅުގަނޑު ހަމަ މި ހުށައެޅިފަ މި މައްސަލަޔާ ގުޅިގެން ދަންނަވާލަން އޮތީ ސޯޝަލް ހައުސިން ފްލެޓްތަކުގެ ކުލި މި ކަނޑައަޅަނީ ދައުލަތުންނޭ. އިނގޭތޯ؟ މި ދައުލަތުން ނުވަތަ ސަރުކާރުން ކަނޑައަޅާ އެއްޗެއް ސޯޝަލް ހައުސިން ފްލެޓްތަކުގެ ކުއްޔަކީ. މި ކުލި ކަނޑައެޅުމުގެ އިޚްތިޔާރެއް މި ސިޓީ ކައުންސިލަކަށް ލިބިގެނެއް ނުވޭ. އެހެންވީމަ ކުލި އަދި ޖޫރިމަނާ މާފްކުރުމުގެ ބާރު އޮންނަނީ ވެސް މި ސަރުކާރަށް. އިނގޭތޯ؟ ކުލި އަދި ޖޫރިމަނާ މާފްކޮށްދިނުމަކީ ކައުންސިލަށް ލިބިދީފަ އޮންނަ ބާރެއް ނޫން. މީގެ ކުރިން ވެސް ރިޔާސީ އިންތިޚާބާ ދިމާކޮށް، ވިލިމާލޭގެ ސިނަމާލެ ހަތަރެއް ފްލެޓަށް އަރާފައިވާ ޖޫރިމަނާ މާފްކޮށްދެއްވާފަވަނީ އޭރުގެ ސަރުކާރުން، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން. މި ކައުންސިލުން މި ރައީސް އޮފީހަށާ ފިނޭންސް މިނިސްޓްރީއަށް މި ލިޔުމުން ފޮނުވީމަ. އިނގޭތޯ؟ އެއީ އެކަން ކޮށްދެއްވާފަ އޮތް ގޮތަކީ. އެހަށްދުވަހު މިއަދުގެ ސަރުކާރުން، ރައީސް މުއިއްޒުގެ ސަރުކާރުން ވަނީ މާލެ ސިޓީގެ ސިނަމާލެ 1، 2، 3، 4 އަދި މާލެ ހިޔާ 1، 2ގެ ޖޫރިމަނާ މާފްކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވެފަ. އިނގޭތޯ؟ އެހެންވީމަ، ސިޓީ ކައުންސިލުން އަޅުގަނޑުމެން ޖެހޭނީ ރައީސް އޮފީހަށާ ފިނޭންސަށް މިކަމުގަ މި ޖޫރިމަނާތައް މާފްކޮށްދިނުން، މިހާތަނަށް އަރާފަ އޮތް ޖޫރިމަނާތައް މާފްކޮށްދިނުމަށް އެދި އަޅުގަނޑުމެން ލިޔަން ޖެހޭނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް އެއްވެސް ތަނެއްގެ ކުއްޔެއް ޖޫރިމަނާއެއް މާފްކުރުމުގެ އިޚްތިޔާރު ލިބިފަ ނުވޭ. އިނގޭތޯ؟ އެހެންވީމަ، މި ޖޫރިމަނާޔާ މި ކުލި އެއްޗެހި މާފްކޮށްދިނުމުގެ ބާރު ސިޓީ ކައުންސިލަށް ނެތްއިރުގަ، އެޖެންޑާއަށް ހަގީގަތުގަ މިއަދު މި ހަތަރުވަނަ ނަންބަރަށް މޭޔަރު މީތި ލައްވައިގެން ރައްޔިތުންނަށް އޮޅުވާލަން ހަގީގަތުގަ މަސައްކަތް ކުރައްވަނީ ސިޓީ ކައުންސިލަށް ނުލިބޭ ބާރެއް މި ސިޓީ ކައުންސިލުން މި އޮތްކަމަށް ހައްދަވައިގެން ކުރައްވަން މަސައްކަތް ތި ކުރައްވަނީ. އިނގޭތޯ؟ މިކަން ކުރެވޭނީ ސަރުކާރަށް. އެއިރެއްގަ އޮންނަ ސަރުކާރަކަށް މި ކުއްޔަކަށް މި ލުޔެއް އެގޮތަށް ދެއްވޭނީ ވެސް، އަދި ޖޫރިމަނާއެއް މާފް ކުރެވޭނީ ވެސް. އަޅުގަނޑުމެން ޖެހޭނީ މި ލިޔަން އިދާރާތަކަށް އެކަން ކޮށްދެއްވުމަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ސިޓީ ކައުންސިލުން މެއިންޓެނެންސްއާ މި އެއްޗެހި ބެލެހެއްޓި ކަމުގަ ވިޔަސް ވެސް އަޅުގަނޑުމެންގެ ދާއިރާ ސިނަމާލެ ހަތަރެއް އެއީ ވިލިމާލެ ދާއިރާ. އިނގޭތޯ؟ މި ދެން ހުރި ފްލެޓްތައް އެއީ މި ކައުންސިލަރ އިބްރާހިމް މުހައްމަދުގެ ދާއިރާ. އެހެންވީމަ، މި އަޅުގަނޑުމެންނާ ހިސާބަށް މީގެ ޝަކުވާތައް އަންނަނީ. އިނގޭތޯ؟ އައިމަ އަޅުގަނޑުމެން ސިޓީ ކައުންސިލަށް މި މައްސަލަތައް ހުށައެޅީމަ، ކައުންސިލްގެ ފަރާތުން މީގެ ކުރިން ވެސް ހުންނާނީ މި ރައީސް އޮފީހަށާ ފިނޭންސް މިނިސްޓްރީއަށް އެދިގެން ޖޫރިމަނާ މާފް ކުރަން އެދިފަ. އެހެންވީމަ، ސަރުކާރަށް ކޮށްދެވޭނެ ކަމެކޭ ކުލި އަދި ޖޫރިމަނާ މާފް ކުރުމަކީ. އިނގޭތޯ؟ އެހެންވީމަ، އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލީ. ކައުންސިލަރ އިބްރާހިމް މި މުހައްމަދު ހުށަހަޅުއްވާފަ އެ މި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. މިހާތަނަށް މި ސިނަމާލެ 1، 2، 3، 4 އަދި މާލެ ހިޔާ 1، 2ކަށް މިހާތަނަށް އަރާފަ ހުރި މި ޖޫރިމަނާތައް މާފް ކޮށްދެއްވާނެ ވާހަކަ އެހަށްދުވަހު މި އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ، މި ޑޮކްޓަރ މުއިއްޒު ވަނީ ވިދާޅުވެފަ. އެހެންވީމަ މިތަނުން ލިޔުނީމަ އެކަން މި ސަރުކާރުން ކޮށްދެއްވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަނެއް އެސްޖީ އަނެއް މި ފިނޭންސް މިނިސްޓްރީ ފޮނުވާ ސިޓީ. އަޅުގަނޑު މި ފިނޭންސަށް ލިޔެފިން. މި ހަމަ ތިކަމުގަ މާފް ކުރަން ލިޔެފަ އޮންނާނެ. މި ސިނަމާލެ ފްލެޓްތަކަށް، ސިނަމާލެ އަދި މި ވިލިމާލެ ހުރި ފްލެޓްތަކަށް މި އަރާފަ މި ޖޫރިމަނާ މާފް ކުރަން އަޅުގަނޑު ލިޔުނީ. ލިޔުނީމަ އެ ބޭފުޅުން ދިން ސިޓީގެ ޖަވާބު މި ޑެޕިއުޓީ ޕޮލިސް ތިބޭފުޅުންގެ މި ވަޓްސްއެޕް ގްރޫޕް އޮންނާނެ އެ ޖަވާބު. ސީދާ ފިނޭންސް މިނިސްޓްރީގެ ޖަވާބު އަޅުގަނޑުމެން މި ކިޔަނީ. އަޅުގަނޑުމެން އަމިއްލަ ކިޔާ ވާހަކައެއް މި ދައްކަނީ. އެހެންވީމަ ފިނޭންސް މިނިސްޓްރީން އަޅުގަނޑުމެންނަށް މި އަންގަނީ މިތަނުން ފްލޯއިން ނިންމާށޭ. ދެން ސީދާ ލިޔެކިޔުމަކަށް ބަލަން އެއްޗެއް ކިޔާއިރުގަ ދެން އަޅުގަނޑު މިތަނުގަ މިހެން ވާހަކަ ދައްކަނީ ވިދާޅުވީމަ މި ރައްޔިތުން ވަރަށް ބޮޑަށް އޮޅޭނެ، ރައްޔިތުން ވަރަށް އޮޅޭ ގޮތަށް ބައެއް ފަހަރު ވާހަކަ ދައްކާ ބޭފުޅުން ގޮތަށް ފާހަގަ ކުރެވޭ. އެހެން އަޅުގަނޑު ބުނަނީ ފިނޭންސް މިނިސްޓަރަށް އަޅުގަނޑު ލިޔުނީމޭ، ފިނޭންސް ލިޔުނީމޭ، މި ސިނަމާލެ ފްލެޓްތަކަށް އަރާފައި ކުލި މާފް ކުރަން. ލިޔުނީމާ އެ މައްސަލަ މިކަމުގަ މި އެންމެ ބޮޑު އިސްކޮށް އެއްބޭފުޅަކީ ހަމަ ކައުންސިލަރ އިބްރާހިމް މުހައްމަދު. އެ ބޭފުޅަކީ ހަމަ އެ ބޭފުޅާގެ ހަމަ ރިކުއެސްޓުގެ މަތީން މިކަން މި ކުރަނީ އިނގޭތޯ، މަޝްވަރާ ކުރެވިގެން. އެހެންވީމަ އެގޮތަށް ލިޔުނީމާ ފިނޭންސް މިނިސްޓްރީން އެބައިނޭ އަޅުގަނޑުމެން ސިޓީއެއް ފޮނުވާފަ މާލިއްޔަތު ގާނޫނުގެ މިވެނި މާއްދާއަކަށް ރިފާކޮށްފަ މި ކައުންސިލް ފްލޯއިން ނިންމާށޭ. ބުނީމަ އަޅުގަނޑު މި ކައުންސިލް ފްލޯއިން މި ގެނައީ އޭތި ނިންމަން ވެގެން. އެޖެންޑާ ކުރި ގޮތަށް ނިންމަން ވެގެން ގެނާމަ އަޅުގަނޑުމެން އޭތި ނިންމާދިނީމަ އަޅުގަނޑުމެން އެއްޗެއް މާފް ކުރާނެ މިތަނުން. އެ ނިންމުނީ އެގޮތަށް ކަމެއް މިކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން އެގޮތަށް ކުރާށޭ މި ގެނައީ. އެހެންވީމަ ކައުންސިލް ފްލޯއަށް އޮތް ބާރެކޭ މި ބާރަކީ. އެއީ ފުރަތަމަ ކަންތައް. ދެވަނަ ކަމަކީ މި ކައުންސިލަށް ލިބެންވާ ފައިސާތަކެއްގެ ވާހަކަ މި ދައްކަނީ. ކައުންސިލަށް ލިބެން ފައިސާތަކެއްގެ ވާހަކަ މި ދައްކަނީ. ކައުންސިލަށް ލިބެން ފައިސާތަކެއް މި އަޅުގަނޑުމެންނަށް މި ފައިސާ މިތަނުން މި ކައުންސިލް ފްލޯއިން ފާސް ކުރަން ޖެހެނީ އެއްޗެއް މި މާފް ކުރަންޏާ ކުރަން. އެ ވާހަކަ މި ދެކެވެނީ. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ހަމަ އަނެއްކާވެސް ހަމަ ރައްޔިތުންގެ މައުލޫމާތަކަށް ކައުންސިލް ހުރިހާ ބޭފުޅުން މައުލޫމާތަކަށް ހިއްސާ ކުރަން. ތިބޭފުޅުން އޮންނާނެ ފިނޭންސް ފޮނުވި ސިޓީސް އަޅުގަނޑު ހިއްސާ ކޮށްފަ މިހާރު. އޭގަ އޮންނާނެ ރިފާ ކޮށްފަ މާލިއްޔަތު ގާނޫނުގެ ދަށުން ސިޓީ ކައުންސިލް ލިބެން ބާރެކޭ މި މާފް ކުރުމަށް. އެހެންވީމަ މި އިބްރާހިމް މުހައްމަދު ހުށަހަޅާ އަދި ޑެޕިއުޓީ މޭޔަރ ތާއީދު ކުރި ގެންދަވީ. މި ސައީދު އެއްޗެއް ވިދާޅު. ސައީދު. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ ސިޓީ ކައުންސިލަށް ތީން އެއްވެސް އެއްޗެއް ނުލިބޭތީ ދެއްތޯއޭ މިތާގެ މީހުންގެ މުސާރަވެސް. އެމީހުން ބުނީ މިހާރު އެކައްޗެއްވެސް އެމީހުންނަކަށް ނުލިބޭ. އެމީހުންގެ ލޯންތަކަށް ކަނޑާފަ ގެޔަށް ގެންދަން ލިބެނީ މި 500 ރުފިޔާއޭ. ނޫނީ 800 ރުފިޔާއޭ. އެހެންވީމަ މި އެއްވެސް އެއްޗެއް ތީ އާމްދަނީއެއް ސިޓީ ކައުންސިލަށް ނުލިބޭތީ ދެއްތޯއޭ މިހާރު އެމީހުންނަށް އެއްވެސް އެއްޗެއް ނުލިބޭނެ. އެހެންވީމަ އެމީހުން ހުރިހާ މަސައްކަތެއް ކުރަނީ މިތާގަ ހުރިހާ ސިޓީ ކައުންސިލްގެ ހުރިހާ ސްޓާފުން މިތާގަ ހުރިހާ ސިޓީގެ ހުރިހާ ކަންތައްތައް ކުރަނީ. އެމީހުންނަށް އެއްވެސް އެއްޗެއް ނުލިބޭ. އެމީހުން ލޯންތަކަށް ކަނޑާ އެމީހުންގެ މުސާރައިން ގެޔަށް 500 ރުފިޔާ ގެންދަނީ. އެ ވާހަކަ ދީ އެނޫން ގޮތެއް ހެއްދެވޭނެތޯއޭ، އެކަން ކޮންއިރަކުންތޯއޭ ހައްލުކޮށްދެވޭނެ؟ އެ ވާހަކަ އަދި މިއޮއްފަދަ ރޯދަމަހު ވަރަށް ގެޔަށް އެއްޗިއްސާ އެއްޗިސް ބޭނުންވާނެ ދެއްތޯ؟ އެހެންވީމަ ހަރަދު ބޮޑު އިރެއްގަ މި 800 ރުފިޔާ ގެޔަށް ގެންދަން ލިބުނީމަ ވެސް ދެރަވާނެ ކަމަށް ދަންނަވަން. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ވިދާޅުވި ސައީދާ ހަމަ އަޅުގަނޑު ޖެހޭނެކަން ސާފުކޮށްދޭން. މި ޕޭ ހާމޮނައިޒޭޝަން ދަށުން އެކުރި ކަމެއްގެ ސަބަބުން މި ފަހުން ސަރުކާރުން މި ޕޭ ހާމޮނައިޒް ކުރުމުގެ ސަބަބުން މިތާގެ ސިވިލް ސަރވިސް މުވައްޒަފުން ގެޔަށް ގެންދަން ލިބޭ އަދަދު މުޅިން މަދުވެގެން. އެކަމާ ވިދިގެން ކައުންސިލުން އޮންނާނެ އަޅުގަނޑުމެން އެއްޗެއް ފާސްކޮށްފަ އެބޭފުޅުން އެއްޗެއް ދޭން. އެ އެއްޗެއް ދޭން އަޅުގަނޑުމެން މި ފާސްކޮށްފަ ފިނޭންސް މިނިސްޓަރ ފޮނުވީމަ ހަތް ސިޓީ ހަނދާންވަނީ ފޮނުވައިފި. ފޮނުވީމަ އެ އަޅުގަނޑުމެން އެންމެ ޖަވާބެއް ދީފަ އޮތީ އެ މާ އެދެވޭ ޖަވާބެއް ދީފައެއް ނެތް. ދެން އަނެއްކާ މިކޮޅަށް އައިސް މި އޮންނަ މި އެތީގަ މި އޮންނަނީ ޖަހާފަ މި އަޅުގަނޑު އިންސްޓްރަކްޝަން ދީފަ މި އޮންނަނީ ކައުންސިލުގެ އާމްދަނީ ވެސް އެއްޗެއް ދީގެން ނުވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އަނެއްކާވެސް އެދެފިން. ދެން އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ މި އަޅުގަނޑުމެން މި އެދުނު އެދުމަށް ސަރުކާރު އިޖާބަދީ މި މުވައްޒަފުންނަށް މި ލިބޭ މަދު އެތިކޮޅު އިތުރުވާނެ ގޮތަކަށް އަމަލު ކޮށްދެއްވާނެ ކަމަށް. އެހެން ސައީދާ ދަންނަ. އާދެ، ޑެޕިއުޓީ މޭޔަރ. އާދެ، މޭޔަރ ސަރުކާރު ބްލޭމް ކޮށްފަ ނޫނޭ، ރައީސުލްޖުމްހޫރިއްޔާ ބްލޭމް ކޮށްފަ ތި ވާހަކަ ދައްކާއިރުގަ ހަގީގަތަށް ބުނަންޏާ އަޅުގަނޑަށް ވެސް ރައީސް އޮފީހުން ގުޅި. މި އަޅުގަނޑު މިކޮޅުން ފާސްކުރި މި އެލަވަންސް ކަންތައް. ރައީސް އޮފީހުން އަޅުގަނޑަށް ގުޅާފަ ތިން ހަތަރު ދުވަހު ވާހަކަ ދެއްކި. ވަރަށް ސާފުކޮށް އަޅުގަނޑު ބުނީ ރައީސް އޮފީހުން ގުޅާފަ އަޅުގަނޑު ތިން ހަތަރު ދުވަހު ވާހަކަ ދެއްކި. ތިމަންނަމެން މިމަހު 15އަށް ތިމަންނަމެން ބޭނުންވޭ. ނޫނިއްޔާމު މިމަހު 15ގަ ތިމަންނަމެން ބޭނުންވޭ ތިބޭފުޅުންގެ ޕޭ އަނެއް ރޯލް ތެރެއަށް މި ވައްދަން. އެހެންވީމަ ސިޓީ ކައުންސިލުން ކުރަންޖެހޭ ބައެއް ކަންތައްތަކެއް އަދި ތިމަންނަމެންނަށް ބޭނުންވާ ބައެއް މައުލޫމާތު ބޭނުންވާ ކަންތައްތަކެއް ނުވެފަ ހުރި ވާހަކަ. އަޅުގަނޑު ހުންނާނެ މިކޮޅަށް މައުލޫމާތު އަރުވާފަ. ކީއްވެ ނިހިނގަންވީ މިއަދާ ހިސާބަށް؟ ކީއްވެހޭ މިއަދާ ހިސާބަށް ނިހިނގަންވީ؟ ދެން ޕޯޑިއަމަކަށް އަރާ ކޮންމެ ފަހަރު މިތާ މުވައްޒަފުންގެ މުސާރައޭ ކިޔާ ވާހަކަ ދައްކާއިރުގަ ރައީސް އޮފީހުން މިކޮޅަށް ފޮނުވާފަ އެބަހުރި، ރައީސް އޮފީހުން މިކޮޅަށް ވާހަކަ ދައްކާފަ އެބަހުރި ތި ޕޭ ހާމަނައިޒޭޝަން ކަންތައްގަ. މިކޮޅުން އެއްބާރުލުން ނުދީގެން ކުރިއަށް ނުދަނީ. އަޅުގަނޑު މި ދައްކަނީ މިކޮޅުން އެއްބާރުލުން ނުދީގެންނާ ކުރިއަށް ނުދަނީ މީ. އަޅުގަނޑު މި ވާހަކަ މިއަދު މި ދައްކަން ބޭނުންވީ، ދައްކަން ޖެހުނީ ވެސް ރޭގަސް މޭޔަރ ޕޯޑިއަމަށް އަރާ ދެއްކި ވާހަކަތަކާ މިތާ މުވައްޒަފުން ތެރޭ ފިތުނަ ފަސާދަ އުފެދޭ ގޮތަށް ވާހަކަ ދައްކާތީވެ މިއަދު އަޅުގަނޑު މި ވާހަކަ ދައްކަން މި ޖެހުނީ. ރައީސް އޮފީހުން މިކޮޅަށް ފޮނުވާފައިނީ މިކޮޅުން ކޮންޓެކްޓް ކުރަން އަންގާފަ ތިބި މީހުން ވެސް އަޅުގަނޑު ނަން ބުނާކަށް ނެތި މި ވަރަކަށް. ނަން ބުނާކަށް ނެތި މިތަނަށް އިނގެންޖެހޭ، މިތަނަށް އިނގެންޖެހޭ ކޮން ބައެއްކަން ވެސް. އެބަޔަކަށް އިނގޭނެ. ކޮންޓެކްޓް ކުރަންވީ ކޮން ބަޔަކާ، ކޮންޓެކްޓް ކުރީ ކޮން ބަޔަކާ، މިކޮޅުން އެއްބާރުލުން ދިނީ ކޮން ބަޔަކާ، މިކޮޅުން އެއްބާރުލުން ނުދެނީ ކޮން ބަޔަކާ އިނގޭނެ. ވަރަށް ސާފުކޮށް އިނގޭނެ. އެހެންވީމަ، ސަރުކާރުންނެއް ނޫން މި ހުއްޓުވާ މިއުޅެނީކީ. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ނޫން މި ހުއްޓުވާ މިއުޅެނީ. މި ހުއްޓުވާ މިއުޅެނީ މި ސިޓީ ކައުންސިލް ތެރޭ. މި ކުރިއަށް ނުގެންގޮސް މި ހުއްޓުވާ މިއުޅެނީ މި ސިޓީ ކައުންސިލް ތެރެއިން މި ހުއްޓުވާ މިއުޅެނީ. އިދާރީ ގޮތުން ކޮންމެސް ބަޔަކު މި ސިޓީ ކައުންސިލް ތެރެއިން މި ހުއްޓުވާ މިއުޅެނީ. އަޅުގަނޑު ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ މި ސިޓީ ކައުންސިލް ތެރެއިންނޭ މުވައްޒަފުން ކަންތަކުގަ އަޅުގަނޑު މިތަން ނިންމާފަ ހުރި އެލަވަންސްތަކާ އެއްޗެހި ނުދޭން ނިންމަނީ ރައީސް އޮފީހަކުން، ސަރުކާރަކުން، ފިނޭންސް މިނިސްޓަރ އަދި ރައީސުލްޖުމްހޫރިއްޔާ ނޫން. މިކޮޅުން ކުރަންޖެހޭ ކަންތައްތަކެއް ކޮށްފަ ރައީސް އޮފީހަށް ނުފޮނުވާ އަޅުގަނޑަށް ގުޅާފަ ސީދާ އަޅުގަނޑަށް ރައީސް އޮފީހުން ގުޅާ ތިން ހަތަރު ދުވަހު ވާހަކަ ދެއްކި. މިކޮޅުން ކުރަންޖެހޭ ދެތިން ކަމެއް ނުވެގެންނޭ މިއުޅެނީ. މިކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ މިކަން ކުރެވޭނެ ގޮތެއް ހޯދާ މި މަހު 15ގަ ޕޭރޯލްއަށް މި ލެވޭނެ ގޮތަށް ތިމަންނަމެންނަށް މަސައްކަތް ކޮށްދޭނެ. މީ އަޅުގަނޑަށް ގުޅާ، އަޅުގަނޑު އޮންނާނެ މިކޮޅަށް ގޮއްސަ މިކޮޅުން ދައްކަންޖެހޭ ބަޔަކާ ވާހަކަ ދައްކާ އެ މައުލޫމާތު މިކޮޅަށް ފޯރުކޮށްދީފަ އޮންނާނެ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހީވަނީ ރައީސް އޮފީހުން މިތަނުގެ އިދާރީ ގޮތުން ހިންގަން ހުންނަ މީހަކީ އަޅުގަނޑު، އަޅުގަނޑަކަށް ތީގެ ވެސް މައުލޫމާތު ދީފަ ކަނެ. އަދި ޑެޕިއުޓީ މޭޔަރ އެހެން އަންގާފަ ކަމަށް ޑެޕިއުޓީ މޭޔަރ އަޅުގަނޑު ހިއްސާ ކުރައްވާނެ ކަން ތިކަހަލަ ކަމެއް އޮތީ އަދި ކިރިޔާ އަޅުގަނޑަށް މި އެނގުނީ. ދެން މި ސެކްރެޓަރީ ޖެނެރަލް އަލި ވިދާޅުވެދެއްވާނެތޯ މި އަޅުގަނޑުމެން ކުރަންވާ އެއްވެސް ކަމެއް ނުކުރޭ މިތާ އެބައޮތްތޯ؟ ވިދާޅުވެދެއްވާނެތޯ؟ މި ޕޭ ހާމަނައިޒޭޝަން އުސޫލާ ގުޅިގެން އަޅުގަނޑުމެން އެއްވެސް އެލަވަންސެއް އިތުރަށް ދޭ ކަމަށް ވަންޏާ ކައުންސިލް ފްލޯއިން ފާސް ކުރެވިދާނެ. އެ އުސޫލުގަ ބަޔާން ކުރަނީ. އެހެންނަމަވެސް އެއްވެސް އެލަވަންސެއް ދެވޭނީ ފިނޭންސް މިނިސްޓަރުގެ ހުއްދައާ އެކީގައި. އެހެންވީމަ އަޅުގަނޑު ފިނޭންސް މިނިސްޓަރަށް ހަ ސިޓީއެއް އިންނާނެ ފޮނުވާފަ. އޭގެ އިތުރުން ދެން ރައީސް އޮފީހުން ރަސްމީ ސިފައެއްގަ އަނެއް މިތަނަށް އީމެއިލްގެ ޒަރީއާއިން އެކަމަށް ރިކުއެސްޓް ކުރެވިފަ އެއްކަމަކަށް ނުއެއް ފެނޭ. އެހެންނަމަވެސް ޑެޕިއުޓީ ވިދާޅުވިހެން އަޅުގަނޑަށް އެއްދުވަހު ލިބުނު ކޯލެއް، އަޅުގަނޑު އެ ކޯލްގަ އަޅުގަނޑު ދަންނަވާލިން އެކަމާ ގުޅޭ ލިޔެކިޔުންތައް މިކޮޅުން ހިއްސާކޮށްދޭނަމޭ ފޯމަލް ރިކުއެސްޓަކަށް. އެގޮތަށް އަޅުގަނޑު ދެންނެވީ އެއީ ފޯމަލީ ދާކަމަށް ވަންޏާ މީތި ހަމަޖެހުމުގަ ފަސޭހަވެގެން ދާނެތީވެ. އެހެންވީމަ އަދި އެ އަޅުގަނޑު މިހާރު އީމެއިލް ޗެކް ކޮށްލާނެ އެއާ ގުޅިގެން އިތުރު ލިޔެކިޔުންތައް ހުރިތޯ. އެހެންނަމަވެސް ފިނޭންސް މިނިސްޓަރު، އަޅުގަނޑުމެންނަށް ދީފައި އުސޫލުގަ އޮންނަނީ ފިނޭންސް މިނިސްޓްރީން ފިނޭންސް މިނިސްޓަރު ކަމަށް އެ ހުއްދަ ދެއްވާނެ. އެހެންވެގެން އަޅުގަނޑުމެން ސިޓީތައް ލިޔެކިޔުންތައް ބަދަލުކުރަމުން ދިޔައީ ފިނޭންސް މިނިސްޓްރީ އިނގޭތޯ. މި މުހިއްމު މައްސަލައަކަށް ވާތީ ހުރިހާ އެއްޗެއް ލިޔެކިޔުމަށް ބަލަހައްޓަމުން އަޅުގަނޑު މި ގެންދަނީ. އެހެން ވާހަކަ ހަމަ ދަންނަވާ. މި ޝައުފާ އެއްޗެއް ވިދާޅުވާ. އަޅުގަނޑު މޭޔަރ ސުވާލެއް ކޮށްލަން ބޭނުންވާތީ ފުރަތަމަ ކަމަކަށް. ސުވާލަކީ، މޭޔަރ ވަރަށް ގިނައިން ޕޯޑިއަމްތަކުގަ މިހާރު އެބަ ބުނޭ މުޅި ކައުންސިލްގެ ހުރިހާ އަނެއް ކަންތައްތަކެއް އެއްފުރާޅެއްގެ ދަށަށް ގެނެސްފިއޭ ދޯ؟ އެހެންވީމަ ކައުންސިލްގެ މި މީޑިއާ ބަލަހައްޓާ ކުދިން ތިބެނީ ކޮންތާކުތޯ؟ މި ފުރާޅު ދަށުގަތޯ ނޫނިއްޔާ އެމްޑަބްލިއުއެސްސީ ބިލްޑިންގަތޯ ތިބެނީ؟ ފުރަތަމަ އެއަށް ޖަވާބެއް ދީމަ އަނެއްކާ އަޅުގަނޑު އެހެން ސުވާލެއް ކޮށްލާނަން. މިތާގަ ތިބެނީ. މީޑިއާ މިތާ ތިބެނީ. ހަމަ މިތާގަ މޭޔަރ ކުދިން ތިބި މަސައްކަތް ކުރިއަށް ގެންދަނީ. ރަނގަޅު، އާދެ، މިތާ ތިބެނީ. އެމްޑަބްލިއުއެސްސީ ފޯތް ފްލޯގަ ކުރިއަށް ގެންދަނީ އެހެން ވެއްޖެއްޔާ ކޮން މަސައްކަތެއްތޯ ކައުންސިލްގެ؟ ކައުންސިލްގެ އިދާރީ ބެކް އޮފީސް މިތަނަށް ގެންދިޔަ އަޅުގަނޑު ބުނެފާނަން އިދާރީ ބެކް އޮފީސް މިތާ އިންނާނެ. ވަރަށް ރަނގަޅަށް ރޭގަ ޖައްސާ އަޑުއަހާލާތި. ކައުންސިލްގެ ހުރިހާ ތަނެއް އިންނާނީ އެއްފުރާޅެއް ދަށަށް ގެނެސް. ގެނައިރު ކޮބާތޯ ކައުންސިލަރުންގެ ކެބިން މިތާގަ؟ ކައުންސިލަރުންގެ ގޮނޑި ކޮބާތޯ؟ ކައުންސިލަރުންގެ މޭޒު ކޮބާތޯ؟ މި ފުރާޅު ދަށުގަ ހަމަގައިމުވެސް އަޅުގަނޑުމެން އޮފީހަށް ވަދެލާފަ އައިސް އިށީންނާނެ ގޮނޑިއެއް މޭޒެއް ނެތް. އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ވަދެފަ ތިބެންޖެހޭނެ މިތާ މި މަގުމަތީގަ މި ޖަހާފަ ހުރި ޖޯލިފަތީގަ. ވަރަށް މޭޔަރ އަނެއް ވީޑިއޯ ކުޅެލާފަ އެބަހުރި ވަރަށް ހިތްފަސޭހަ ކޮށްލަދީފަ ތިމަންނަ ކައުންސިލް މިތަން ހަދާދީފައޭ މިހިރީ، މިތާ އުޅުނު ކުކުޅު ހާއްޔާ އެއްޗެހި ސާފުކޮށްދީފައޭ. އެތާނގަ އަޅުގަނޑުމެން މިހާރު ތިބެން މި ޖެހެނީ. އެހެންވީމަ ކައުންސިލަރުން އޮފީހަށް ނުވަދޭ ކިޔާ މޭޔަރ ވާހަކަ ދައްކަވަނީ ޕޯޑިއަމްތަކުގަ. ކީއްވެގެންތޯ މޭޔަރ ޕްރޮވައިޑް ނުކޮށްދީ އަޅުގަނޑުމެން އޮފީހަށް ނުވަންނަ ވާހަކަ ދައްކަނީ؟ ދެން އަދި އަޅުގަނޑުމެން އެކަމާ ހެދި މިތަން ހަދަމުން އައިރު ކީއްވެގެންތޯއޭ އަޅުގަނޑުމެން އިށީންނާނެ ގޮނޑިއާ މޭޒާ މިތާ ނެތީ؟ މޭޔަރ ސުވާލު ކުރަން ބުނީ ތީ ފިނިކޮޓަރީގަ އޭސީގަ ތިބެން ހޮވާފަ ތިބި ކައުންސިލަރުންނެއް ނޫނޭ. ކަލޭމެންނަކީ ތީ މަގުމަތީގަ ރައްޔިތުންގެ ހިދުމަތުގަ ހޮވާފަ ތިބި މީހުންނޭ. އެހެންވީމަ އޮފީހަށް ކޮންމެހެން އައިސް މިތާ ގޮނޑީގަ ތިބޭކަށް ނުޖެހެޔޭ. މީ އަޅުގަނޑުމެން އެދުވަހު ދިން ޖަވާބު. އެހެންވީމަ މިއަދު ކޮން ޕޯޑިއަމަކަށް އަރާ ކޮންމެ ތާކު ތި ކިޔަނީ ކީއްވެގެންތޯ ކައުންސިލަރު އޮފީހަށް ނާދޭ؟ އަޅުގަނޑުމެން ދެން މިތާ ކޯރަމް ހަމަނުވާ ވާހަކަ. މޭޔަރ ތިބޭފުޅާއަށް މިތާގަ ކާނެ ސާފު ކުރިޔަކަސް، މަގުގަ ފެން ހިންދިޔަސް، ކޮންމެ ކަމެއް ކުރަނީ މި ފްލޯއަށް ގެނެސް ޕީއެންސީ ކައުންސިލަރުން ވޯޓު ދީގެން ފާސް ކުރީމަ. އެހެންނޫނަސް މޭޔަރަކަށް މިތަނު ގަލެއްވެސް ހަގީގަތުގަ ހިއްލައެއް ނުލެވޭނެ. ދެން އައިސް މޭޔަރ އަޅުގަނޑުމެންނަށް ފްލޯއަށް ނުގެނެސް ތި ހިންގާ ކިތައް ކަންތައްތައް އެބަހުރިތޯ؟ ކައުންސިލަރުން ކައިރިން ލަފާއެއް ހޯދަނީކީ ނޫން. ޖަލްސާ ބޭނުން ދުވަހަކަށް މޭޔަރ ބޭނުންވިއްޔާ ބަދަލުކޮށްލާ، ކައުންސިލަރުންގެ ލަފާއެއް މިތާކު ހޯދަނީކީ ނޫން. މިތާ ހަގީގަތުގަ އަޅުގަނޑުމެންނަކީ މޭޔަރާ އެއްކޮށް މިތާގަ ގޮތް ނިންމަން ތިބޭ މީހުން. އެ މޭޔަރ އަޅުގަނޑުމެންނާ މަޝްވަރާ ކުރަން ޖެހޭނެ. މޭޔަރާއިގެން އެއްވެސް ކަމެއްގަ މަޝްވަރާ ކުރާ އެއްވެސް ކޮމިޓީއަކަށް މޭޔަރ އަޅުގަނޑުމެންނަށް ކީންތޯ މިތާގަ މަސައްކަތްތައް ކުރިއަށް ދާއިރުގަ؟ އަޅުގަނޑަށް ހަމަ ގައިމުވެސް މޭޔަރގެ މިހާތަނަށް އައިރު އެއްވެސް އިންވިޓޭޝަނެއް އައިސްފަކައެއް ނެތް. ޝައުފާމެންނޭ ތިމަންނަ މިވެނި ކަމެއް ޕްލޭން އެބަ ކުރޭ، މި ކޮމިޓީ ދަށުން ތިމަންނަ ބޭނުމޭ މިކަމެއް ވާން. އަޅުގަނޑުމެންނަކަށް ނާދޭ ހަމަ ގައިމުވެސް އިންވިޓޭޝަނެއް. އެކަމް ވީޑިއޯތަކުގަ ކުޅޭ މަންޒަރުތަކުގަ މި ފެންނަނީ އަޅުގަނޑު މިވެނި ކަމެއް މާލެ ކޮށްދީފީމޭ، އަޅުގަނޑު އެވެނި ކަމެއް ކޮށްދީފީމޭ، ކައުންސިލަރުންނެއް ނާދޭ. ކައުންސިލަރުން ނެތި މޭޔަރ ތިބޭފުޅާއަކަށް އެއްކަމެއް ހަގީގަތުގަ މިތާ ތެރޭ ނުކުރެވޭނެ. އަޅުގަނޑުމެން ފްލޯއަށް ގެނެސްގެން ފާސް ކުރީމަ މިތާ ހުރިހާ ކަމެއް ދަނީ ކުރިއަށް. އަޅުގަނޑުމެން ފާސް ނުކުރާނަމަކަށް ނުވާނެ ތި ހުރިހާ ކަމެއް. އަޅުގަނޑު ހަނދާން އެބަހުރި ހަމަ ގައިމުވެސް ތިޔޮން ހެންވޭރުގަ އަޅުގަނޑަށް ކައުންސިލަރ އިޝްފާޔާ ހަމަ ފެނަށް އެރިގެން އަޅުގަނޑުމެން ތިޔޮއްތާގަ ފެންބޮޑުވެގެން އުޅުނު ދުވަހު ނުކުމެގެން އެތާތެރެ ރައްޔިތުންނަށް އަޅުގަނޑުމެން ކޮށްދެވޭނީ ކޮންކަމެއްތޯ ބަލާ އުޅުނު ދުވަސް. އެކަމް އަޅުގަނޑުމެން ގޭގަތޯ އެދުވަހު ތިބީ ވިދާޅުވީ. ނޫނޭ އަޅުގަނޑުމެން ހަމަ އުޅުނީ ތެމިގެން ހަމަ ކަކުލާ ހަމަޔަށް ފެން އަރާގެން އަޅުގަނޑުމެން މަގުމަތީގަ އެދުވަހު އުޅުނީކީއެއް. އެކަމަކު، މިތާގަ ދެން އައިސް ތިމަންނޭ ފެން ހިންދާ ކުރިޔާ ކަމެއް ކުރި ބުނިއިރު ޑިޒާސްޓާ ކޮމިޓީއަކާ އެއްޗެއް ހަދާ އަޅުގަނޑުމެންގެ ކައުންސިލަރެއް އެތާ ޗެއާ ކުރަނީ. އެ ކޮމިޓީ ހިންގަނީ އަޅުގަނޑުމެންގެ ޕީއެންސީ ކައުންސިލަރުން. ކޮމިޓީން ގޮތްގޮތް ނިންމައިގެން އަޅުގަނޑުމެން މިތާ އެ ކަންތައްތައް ހިންގީ. އަޅުގަނޑުމެން ސަރުކާރާ ގުޅިގެން ތި ޕަމްޕް ސްޓޭޝަނަކާ އެއްޗެހި މިތަނަށް ގެނެސްގެން އެ ހުރިހާ ކަމެއް ކުރީކީއެއް. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝައުފާ. މި އަޅުގަނޑު ހަމަ ކައުންސިލަރ އައިމަން ހަމަ އަބަދު ޝުކުރު ދަންނަވަން. ވަރަށް، ވަރަށް އެކްޓިވް، ވަރަށް ހަރަކާތްތެރި ކައުންސިލަރެއް އައިމަންއަކީ. ހަމަ ދެން އަޅުގަނޑު މިތަނަށް ގެންނަނީ ރައްޔިތުންގެ ކަންތައްތައް ނިންމަން. އަޅުގަނޑު ނުގެންނަން އަޅުގަނޑު އަމިއްލަ ކަމެއް ނިންމަން. އެހެންވީމަ ތިބޭފުޅުންނަށް މި ކައުންސިލުގަ ހަމަ އެ ރައްޔިތުން ކަމެއް ވެއްޖާ ނިންމަން ޖެހޭނެ އިނގޭތޯ ހަމަ. އެނޫން ގޮތެއް އޮޕްޝަން ވެސް ނޯންނާނެ އިނގޭތޯ ދަންނަވަން. މި އެހެންވީމަ އާދެ، އެންމެ ގުޅިގެން މަސައްކަތް ކުރަން ޖެހޭނެ. އާދެ. އަނެއް އޮޕްޝަނެއް ވެސް ނޫން ދެއްތޯ އަޅުގަނޑުމެންނަކަށް މިތަނުގަ ރައްޔިތުން ކަންތައްތައް ނުނިންމާ ތިބުމަކީ ވެސް. އެހެންވީމަ ތިހެން ވިދާޅުވާތީ އަޅުގަނޑު މި ވާހަކަ ބުނެލަން. އެ ކޮންމެ ޕާޓީގެ މެމްބަރެއް ހުއްޓަސް މިތަނުގަ މަސައްކަތް ކަންތައްތައް ހަމަ ނިންމަން ޖެހޭނެ އަސްލު. ދެން ޝައުފާ މިތަނަށް ވަޑައި މި ވަރަށް ގިނަ ކައުންސިލް ބައްދަލުވުމަށް ވަޑައި ނުގަންނަވާ ބޭފުޅެއް ތި ޝައުފާއަކީ. މި ދައްކާއިރު ވަރަށް ގިނަ އަޅުގަނޑު ދެން ދުވަހަކުން މި ޝައުފާގެ މި ހާޒިރީ އަޅުގަނޑު ޝައުފާ ކިޔާދޭނަން. ކިރިޔާ ޝައުފާ ތިހިރީ މި ކައުންސިލްކޮށް ވަކިނުވެސް. ހަ ޖަލްސާ، ހަތްވަނަ ޖަލްސާ ވަޑައިނުގެންފިޔާމު، ހަމަ ކިރިޔާ ތިން އަނެއް ސަލާމްވެފަ. އެހެންވީމަ، އެދުވަހުވެސް ހަމައެކަނި މި ހަމަ ޓީވީ ފެނިލާފަ ވަޑައިގެންނެވި ތިބޭފުޅާ. އެހެންވީމަ، ޝައުފާ މިތާ ވާހަކަ ދައްކާއިރު ޝައުފާއަށް އަސްލު މިތަނަށް ވަޑައިނުގަނެވޭ ވާހަކަ މި ކައުންސިލް ޖަލްސާ ވަޑައިނުގަނެވޭ ވާހަކަ މި ބުނަނީ. އެހެންވީމަ އެ ވާހަކަ ބުނަން ބޭނުންވޭ. ދެން ކައުންސިލް ޖަލްސާ ވަޑައިނުގަނެވޭ ވާހަކަ މޭޔާ މި ކައުންސިލްގެ ކަންތައްތައް އެމްޑީޕީ ޕޯޑިއަމްގަތޯ ގޮވަންވީކީއޭ؟ މި އޮފީސް ތެރޭ މި އިދާރާ މިތާ ތެރޭ ހިނގާ ކަންތައްތައް އެމްޑީޕީ ޕޯޑިއަމަކަށް އަރާތޯ މޭޔާ ކިޔަންވީކީއޭ؟ ކީއްވެތޯ ކައުންސިލް ޖަލްސާގަ މޭޔާ ތިހުރިހާ ވާހަކައެއް ނުދެއްކެނީ؟ އެމްޑީޕީގެ ޕާޓީ ޕޯޑިއަމެއްގަ ކީއްވެގެންތޯ ކައުންސިލަރުންގެ ވާހަކަ ދެއްކެނީ ހަމައެކަނި؟ އަޅުގަނޑު ހަ ޖަލްސާއެއް ޖެހިޖެހިގެން މިސްކޮށްފަކާ އަޅުގަނޑު ހަމަ ގައިމުވެސް ނީންނަން. ރައްޔިތުންނަށްޓަކާ މި ފްލޯގަ ކަމެއް ފާސްކުރަން ވެއްޖެ އަޅުގަނޑު ވޯޓު ނުދީއެއް ނުހުންނަން. އަޅުގަނޑަކީ ލޭންޑް ކޮމިޓީގަ ހުންނަ މީހެއް. ލޭންޑް ކޮމިޓީގަ އަޅުގަނޑު ކަންތައް ހުރިހާ އެއްޗެއްގަ ބައިވެރިވެފަ ހުންނާނީ. އެހެންވީމަ މޭޔާ ހަދާހެން އާދެ އަޅުގަނޑުމެން ފިލްމު ކުޅޭކަށް ފޮޓޯ ނަގާކަށް ނުދުވަން. އެހެންވީމަ އަޅުގަނޑުމެން ފެންނަވަރު އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން ހަމަ ކައުންސިލް ޖަލްސާ ވަޑައިގަންނަ އޭރުން ހަމަ ގިނަ ކަންތައް އެނގިވަޑައިގަންނަވާނެ. ދެން އަނެއް މި އަނެއް މުހައްމަދު އިބްރާހިމް، އިބްރާހިމް. އާދެ. އަނެއް މި ހުށަހަޅާފައިވާ މި ކުލި މާފްކުރާ، މި ފްލެޓްތަކަށް އަރާފަ ކުލި މާފްކުރާ، މިއަދާ ހަމަޔަށް އަރާފަ ހުރިހާ ކުއްޖެއް ޖުރިމަނާ، ސޮރީ، ޖުރިމަނާ މާފްކުރަން އަނެއް ޑެޕިއުޓީ މި ތާއީދު ކުރެއްވި އަޅުގަނޑު ހަމަ މި އެ ވޯޓަކަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހުރިހާ ބޭފުޅުން އިއްތިފާޤުން ފާސްވީ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ މިއަދު ޖަލްސާ އިތުރު ކަމެއް ނެތި ނިންމާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.